안녕하세요. 다시 찾아와 주셔서 반갑습니다. 오늘 밤 우리는 아주 멀지도 너무 가까워서 보이지도 않는 어떤 시간을 향해 조용히 발걸음을 맞춥니다. 익숙한 것들이 살짝 어긋난 풍경을 상상하며 당신의 호기심이 작은 등불처럼 앞길을 밝혀줍니다. 이제 조용히 문을 열겠습니다. 당신은 투명한 진동이 손바닥을 간지리는 작은 방 안에 서 있습니다. 공기에는 금속이 아주 약하게 산화될 때 나는 비릿한 향이 섞여 있고 발밑의 바닥은 미세한 자력으로 흔들리는 듯 잔잔히 떨립니다. 기계가 내는 윙 하는 소리는 멀리서 다가오는 파도처럼 낮고 고르게 이어지고 그 사이사이에 규칙적인 빛의 전멸이 심장 박동과 어긋나게 반짝여 잠깐의 어지럼을 남깁니다. 당신은 깊게 숨을 들이쉬고 한번 내쉬며 유리문처럼 맑은 막을 밀고 앞으로 나아갑니다. 온도의 경계가 당신의 팔과 뺨을 스치고 지나갑니다. 조금 더 차갑고 건조한 공기. 이곳의 햇빛은 우리가 알던 것과 같은 태양에서 왔지만 대기를 건너오는 방식이 아주 미묘하게 달라 보입니다. 먼지의 입자 분포, 해수면에서 증발해 올라온 수증기의 양, 그리고 대기 조성의 사소한 차이가 빛을 약간 더 부드럽고 확산되게 만듭니다. 그림자의 가장자리는 덜 날카롭고 하늘은 우리가 기억하는 청색보다 반톤 옅은 비취색을 띱니다. 당신은 손을 들어 빛을 가리며 주변을 둘러봅니다. 바람은 건조한 풀냄새와 낯선 꽃가루의 향을 실어 나르고 멀리서는 아직 보이지 않는 물의 움직임이 낮게, 거의 들리지 않을 만큼 낮게 땅을 통과해 울리는 듯합니다. 이곳에는 인간의 건물도, 표지판도, 자동차의 타이어 자국도 보이지 않습니다. 그러나 사라진 것은 완전히 지워진 것이 아니라 지구가 켜켜이 쌓아 올린 기록 속에 다른 언어로 번역된 채 남아 있습니다. 당신은 발끝으로 작은 둔덕을 톡톡 두드려 봅니다. 자잘한 쇳가루와 오래전 합금의 미세 조각들이 퉁화된 모래와 섞여 얇은 지층의 점선처럼 드러납니다. 과학자들은 이것을 인류세 표식이라고 불렀습니다. 희귀금속의 농도, 합성 폴리머의 잔재, 연소 과정에서 배출된 미세 구슬 형태의 탄소. 그것들은 이곳이 한때 산업과 도시의 시대를 지나갔음을 알려주는 표식들입니다. 그러나 지금 당신의 발밑에서 그것들은 오래전 강의 둔한 곡선처럼 조용히 누워 있습니다. 당신은 손목 장치의 마커를 눌러 현재의 좌표와 시간 옵셋을 확인합니다. 기준선으로부터 1천만 년. 지각판은 해마다 손톱이 자라는 정도로 움직였고 그 작은 움직임들이 누적되어 구불구불한 산맥의 능선을 약간 들어 올렸습니다. 저 멀리 지평선에 낮게 앉은 능선은 예전보다 조금 더 달아 부드럽고 어떤 봉우리는 새로운 균열을 품은 채 햇살을 비스듬히 반사합니다. 강의 길은 조금 바뀌어 협곡에 어제와 오늘을 갈라놓았고 새로운 퇴적 평야는 햇빛을 받아 옅은 황금빛을 뿌립니다. 당신은 발자국이 남지 않는 단단한 토양 위를 천천히 걸으며 발목 너머에서 느껴지는 진동이 멀리서 흘러오는 물줄기의 주기와 닮았음을 알아챕니다. 하늘을 올려다보면 별자리는 거의 알아볼 수 없습니다. 별들은 움직이지 않는 것처럼 보이지만 실은 꾸준히 자기 길을 가고 있었고 2천만 년의 시간은 그 느린 행렬을 충분히 드러내기에 길었습니다. 우리가 북두칠성이라고 부르던 별들의 배열은 어긋나 길게 늘어진 방울처럼 흩어졌고 은하수의 얇은 띠는 계절 바람이 흩뿌린 하얀 씨앗처럼 조금 다른 자리에 매달려 있습니다. 당신의 귀에는 바람이 마른 갈대를 스치는 소리가, 눈에는
빛이 대기의 얇은 층에서 투명하게 굴절하는 모습이 들어옵니다. 시간의 길이는 달라지지 않았지만 하루의 길이는 아주 조금 늘었습니다. 조성 마찰이 바닷물을 끌어당기며 지구의 자전을 아주 미세하게 늦추었고 1천만 년의 덧셈 끝에 하루는 몇 분 더 길어졌습니다. 다른 지구에서 수천 킬로미터 더 멀어져 밤하늘에서 보이는 크기가 아주 약간 작아졌습니다. 당신은 그 미묘함을 눈으로는 거의 가늠할 수 없지만 몸의 시계는 그 차이를 알아차린 듯 고르게 박동합니다. 가까운 곳에 얕은 웅덩이가 있습니다. 바람이 지나갈 때마다 물 표면은 유리처럼 곧게 떨며 저편의 얕은 사면에서는 곤충 같은 작은 생명체가 수면을 스치고 지나갑니다. 부패 냄새는 거의 없고 대신 습한 흙내음과 광물성의 가느다란 향이 코끝을 파고듭니다. 식생은 우리가 기억한 것과 비슷하면서도 분명하게 다릅니다. 인맥이 더 두껍고 수분을 오래 붙잡는 잎, 지면 가까이에 총총이 퍼져 바람과 건조를 견디는 줄기, 그리고 해가 낮게 기울 때 붉게 번지는 꽃술. 이 풍경은 진화의 시험실 같습니다. 기후의 리듬과 지형의 미세한 변화가 생명에게 새로운 선택지를 제시해온 결과일 것입니다. 당신은 허리를 숙여 작은 돌 하나를 집어듭니다. 돌 표면의 붉은 얼룩은 산화철이 만들어낸 것이고 가늘게 굴곡진 줄무늬는 오래전 물이 흘러간 방향을 기억하고 있습니다. 손끝에 닿는 감촉은 단단하지만 무겁지는 않고 미세한 가루가 손가락에 묻어 햇빛에 반짝입니다. 돌을 내려놓으며 당신은 생각합니다. 우리가 떠나온 시대의 흔적과 이곳의 변화가 어떻게 이어졌는지, 그리고 그 사이에서 생명과 풍경이 어떤 방식으로 서로를 새롭게 빚어왔는지. 그 질문은 이 여행 내내 당신을 이끌 조용한 실마리가 됩니다. 여행을 계속하려면 먼저 이 세계의 큰 뼈대를 이해해야 합니다. 바다는 어디서 드러나고 어디서 물러났는지, 해안선은 왜 다른 곡선을 그리게 되었는지, 바람과 비는 어떤 길을 택해 대륙을 가로지르는지. 당신은 동쪽에서 불어오는 약한 남풍을 따라 시선을 돌립니다. 그 바람의 길 끝에서 지구의 새로운 물의 지도가 펼쳐지려 합니다. 다음 걸음을 옮기면 그 지도를 처음부터 천천히 읽어갈 수 있을 것입니다. 당신은 바다의 지도를 펼치듯 지평선 쪽으로 걸음을 옮깁니다. 바람은 염분의 입자를 코끝으로 띄워보내고 혀끝에는 얕은 짠맛이 감돕니다. 파도는 반박자 느리게 해안을 두드리고 물러나는 물결 사이로 드러난 모래는 유리가루처럼 반짝입니다. 오래전 강이 만든 사구는 반쯤 깎여나가 얄판 결을 드러내고 새로 쌓인 사구는 결을 교차시키며 발바닥을 붙잡습니다. 해안선은 우리가 기억하던 선에서 살짝 안쪽으로 혹은 바깥쪽으로 밀려나 굴곡을 새겼고 바다가 드러낸 지도는 무성한 줄기처럼 다시 그려졌습니다. 해수면은 수십 미터 가까이 오르내리는 긴 호흡을 반복해왔습니다. 빙하기와 간빙기의 교차 속에서 얼음이 확장되고 물러날 때마다 바다는 조금씩 숨을 쉬었습니다. 당신은 낮은 절벽의 옴을 만져봅니다. 손끝의 매끈함은 오랜 파식작용의 흔적이고 손가락 사이로 떨어지는 미세한 가루에서는 젖은 석회 냄새가 납니다. 한때 이곳은 바닷물이 가득 오르던 만이었고 그 뒤로 바다가 물러나자 강이 새로운 길을 찾아 들어와 삼각줄을 만들었습니다.
또 다른 곳에서는 해수면이 조금만 더 올라가도 저지대가 물에 잠겨 섬이 되는 지형이 널려 있습니다. 지도 위의 작은 섬 무리는 실제로는 조류가 엮어둔 모래막대로 이어져 밀물과 썰물 때 서로 가까워졌다가 멀어집니다. 당신은 남서쪽에서 불어오는 바람의 결을 귀로 읽습니다. 바람은 바다 표면에 길고 얕은 주름을 만들고 그 주름이 대양의 흐름을 부드럽게 미는 것을 몸으로 느낄 수 있습니다. 몇천 년, 몇만 년에 걸친 평균의 조류가 바뀌었습니다. 대양을 도는 거대한 환유의 경계가 조금 이동했고 아열대의 따뜻한 물줄기가 예전보다 약간 북쪽까지 스며듭니다. 그 결과 고위도 연안의 해양 안개는 얇아졌고 대신 초여름의 바다 안쪽에서는 수증기가 더 쉽게 솟아올라 오후의 소나기를 잦게 부릅니다. 당신이 서 있는 해변에는 해조가 띠처럼 누워있고 파도의 금속성이 거의 느껴지지 않는 맑은 소리가 섞여 있습니다. 해안선에는 사라진 만과 새로 태어난 섬이 교차합니다. 빙하가 깎아 만든 U자형 계곡은 바닷물로 채워져 깊은 만이 되었고 다른 곳에서는 연안유가 만든 사주가만의 입구를 좁혔습니다. 당신은 물이 얕아지는 모래톱을 따라 걸어가다 발목 아래 흐름이 어느 순간 방향을 바꾸는 것을 느낍니다. 그 지점이 바로 연안유의 분기점입니다. 이 분기점은 계절과 바람의 주기에 맞춰 조금씩 이동하고 그 이동이 해변의 모양을 천천히 바꾸어 놓습니다. 바다 냄새 사이로 나는 흙내와 습지식물의 풋내는 이곳에 막 생겨난 반폐쇄성 석호가 있음을 알려줍니다. 얕은 물에서 등이 번들거리는 어류의 군무와 햇빛 아래 엷게 생기는 소금의 하얀 피막이 여백을 채웁니다. 당신은 멀리서 검푸른 선으로 누워있는 대륙붕의 경계를 상상합니다. 수평선 근처에서 다른 세계의 바다가 얇게 겹칩니다. 그곳에서 찬 심해수가 상향해 표면으로 솟아오르고 영양염이 풍부해진 바다는 작은 생명을 폭죽처럼 터뜨립니다. 선선한 바람이 뺨을 식히고 코끝에는 철분이 풍부한 바닷물 특유의 금속성 향이 살짝 스밉니다. 해류의 이동으로 어벨링 지대의 위치가 달라지며 연안 생태계의 생산성도 다른 계절 리듬을 탑니다. 어류의 회유로가 조금 바뀌어 과거보다 늦은 시기에 때가 해안 가까이 다가옵니다. 낮은 암석벌판을 건너며 당신은 검은 모래가 문지르는 소리를 듣습니다. 발밑의 모래는 화산성 광물 비율이 높아 어둡게 보이고 햇빛을 받으면 표면만 빠르게 달아올랐다가 바람 한 번에 식습니다. 이곳의 조차는 예전보다 약간 달라졌습니다. 달이 멀어지면서 지구와 달의 상호작용이 미세하게 변했고 일부 만과 해협의 공진 주기도 아주 조금 이동했습니다. 어떤 곳에서는 파고가 낮아져 침식이 더디고 또 다른 곳에서는 특정 고조 시기마다 파랑이 집중되어 언덕 하나가 계절마다 모양을 조금씩 바꾸어갑니다. 지도를 더 넓히면 내만 깊숙이 자리한 옛 구조물의 흔적들이 얇은 퇴적층 속 점선으로 나타납니다. 콘크리트 조각과 합성 폴리머 알갱이, 희귀 금속의 농도 변화는 얇은 줄로 남아 한때 이곳이 부두와 방파제로 가득한 항만이었음을 말해줍니다. 시간은 그 구조물들을 모래와 진흙으로 덮어 단단한 층으로 봉합했고 이제 그 위로 갈대와 염생식물이 진녹색 띠를 만들었습니다. 당신은 그 위를 조심스레 걸으며 발뒤꿈치가 진흙 속으로 천천히 가라앉았다가 고요히 떠오르는 감각을 느낍니다. 이제 당신의 앞에는 작은 군도가 펼쳐집니다. 낮은 섬들이 목걸이처럼 이어지고
그 사이에 수로는 조류의 시간표에 맞춰 빠르게 숨을 쉽니다. 수로 가장자리의 돌은 오랜 해조의 박피로 부드럽게 닳았고 손바닥을 대면 축축한 냉기가 가만히 배어 나옵니다. 섬유의 흙은 염분을 견디는 초본 식물로 덮여 있어 바람이 불 때마다 짧고 낮은 마찰음이 납니다. 당신은 얕은 물살에 발을 담그고 흐름이 발목뼈 주변을 감싸며 방향을 틀 때 생기는 미묘한 회전을 느낍니다. 그 회전은 이 지역을 지배하는 소용돌이의 작은 사본이고 바다의 지도를 읽는 손끝 같은 힌트입니다. 바다의 지도는 완성된 도면이 아니라 매 순간 새로 그려지는 스케치에 가깝습니다. 조류, 바람, 기압, 수온, 염분, 이 모든 것이 연필과 지우개처럼 해안선을 다듬습니다. 당신은 손목장치에 파형을 기록해둡니다. 아주 천천히, 그러나 틀림없이 이어지는 변화의 리듬을. 이제 이 물줄기를 따라 안쪽으로 들어가 대륙이 어떻게 자신의 몸을 움직여 이 지도를 바꾸어 왔는지 살펴보려 합니다. 그 길의 시작은 곧 마주할 낮고 긴 능선의 그림자 속에 있습니다. 당신은 낮고 긴 능선의 그늘을 따라 내륙으로 천천히 걸어듭니다. 바람은 바다 냄새를 뒤로 남기고 이끼와 마른 흙, 햇볕에 덮인 암석의 미묘한 광물성 냄새를 섞어보냅니다. 손바닥을 바위 표면에 대면 낮의 열이 아직 얇게 남아있고 균열 사이로 스며든 물기는 산뜻한 한기를 올려보냅니다. 당신이 밟는 이 땅은 거대한 판의 경계에 얹힌 얇은 껍질, 지각의 찰나 같은 표면입니다. 그 아래에서는 밀도가 다른 물질이 대류하며 밀려나고 끌려가는 힘, 능선에서 미는 힘과 섭입대에서 끌어당기는 힘이 대륙과 해양판을 밀고 당깁니다. 1000만 년이라는 시간은 손톱이 자라는 속도로 움직이는 판에게는 충분히 긴 호흡입니다. 해마다 몇 센티미터씩 움직인 결과가 수백 킬로미터로 쌓이며 지도는 조금씩 다른 선을 배웁니다. 당신은 서쪽 하늘 아래 얕은 물결처럼 겹치는 능선을 바라봅니다. 이 산줄기는 한때 얕은 바다였고 그 바다는 더 낡은 산맥에서 깎여 나온 모래와 실트로 채워졌습니다. 판이 가까워지자 가장자리는 주름처럼 접히고 일부는 지하로 미끄러져 들어가며 다른 일부는 위로 쌓아 올려졌습니다. 그 결과 생긴 전이대의 분지는 다시 퇴적물로 가득 차 강이 가져온 자갈과 점토가 켜켜이 눕습니다. 바위를 긁어보면 조개 껍질 조각이 섞인 옅은 회색층, 석회질 실트이 부스러져 손가락 끝에 가루처럼 남습니다. 남쪽에서는 아프리카판이 북쪽으로 더 밀려왔습니다. 그 느린 전진은 이미 오래전부터 알프스와 그 주변의 젊은 산맥을 키워왔고 1천만 년 뒤에는 지중해의 몇몇 분지가 더 좁아지거나 일부는 얕은 호수와 습지의 고리로 흩어졌을 가능성이 큽니다. 헬레닉 해구를 따라 이어지던 섭입은 여전히 활발하여 에게해 주변의 지각은 퍼지고 당겨지며 모자이크처럼 이동합니다. 어떤 해협은 좁아지고 어떤 만은 막혀 퇴적이 진행되며 다른 곳에서는 새로운 열곡의 여닫침이 해저를 열어줍니다. 이 변화는 나침반 바늘처럼 일정하지 않고 지각의 강성, 마찰, 물의 하중에 의해 불규칙한 박동으로 진행됩니다. 또한 지브롤터 해협 주변의 미세한 판조각들은 천천히 재배열되고 있습니다. 어떤 시기에는 해협이 얕아져 배서양과 지중해의 교환이 약해지고
일부 분지는 증발이 우세한 염호로 기울어 농도가 진해집니다. 오래된 해빈 단구는 간헐적인 융기와 침식에 따라 층계를 더합니다. 동쪽으로 시선을 돌리면 인도판과 유라시아판의 충돌대는 여전히 살아있어 히말라야의 허리를 밀어 올리고 티베트 고원의 가장자리를 넓힙니다. 거대한 강들은 더 깊은 협곡을 파고들며 절벽에 갓 벗겨낸 바위에서는 젖은 섣분 냄새가 가볍게 올라옵니다. 동아프리카의 땅은 특히 조용한 속도로 갈라지고 있습니다. 당신은 지구 반대편의 그 장면을 상상합니다. 길게 찢어진 열곡 바닥에서 현무암질 용암이 냉각되며 검은 기둥을 세우고 우기듯 갓 젖은 현무암에서 유황과 젖은 흙이 섞인 냄새가 가볍게 증발합니다. 몇백만 년을 더한다면 그 열곡 일부는 아라비아 해와 이어지는 새로운 바다로 이어질 것입니다. 이미 홍해는 더 넓어졌고 아라비아파는 북동쪽으로 미끄러지며 산맥과 사막의 윤곽을 조용히 고쳐쓰고 있습니다. 당신은 발밑에서 느껴지는 미세한 진동을 멈춰 세우듯 바위 위에 귀를 기울여 봅니다. 인간의 감각으로는 들을 수 없지만 이 경계에서는 지진이 느린 규칙과 빠른 불규칙을 함께 연주합니다. 응력이 쌓였다가 어느 임계값을 넘으면 미끄러짐이 일어나고 곡선 같던 능선이 몇 미터 남짓 들리거나 낮아집니다. 산사면의 단층 계단은 비와 바람에 깎여 완만해지고 그 깎인 만큼의 무게가 사라지면 지각은 다시 가볍게 떠오릅니다. 침식과 융기의 줄다리기는 삶의 높이를 끝없는 균형점으로 되돌립니다. 당신이 손으로 쥔 작은 자갈 하나에도 그 역사가 얇은 선으로 겹겹이 갇혀 있습니다. 산마루에 닿자 바람은 더 차갑고 건조해집니다. 북서쪽에서 불어오는 바람은 먼 협곡 바닥에 흙먼지를 실어오고 태양은 얇은 대기에 빛을 퍼뜨려 그림자를 길게 당깁니다. 저 멀리에서는 화산호가 점선처럼 이어져 있습니다. 섭입하는 해양판이 수분을 머금은 광물을 깊이 끌고 들어가면 멘틀 윗부분이 녹아 마그마가 생성되고 그 마그마가 산맥의 허리에서 길을 찾아 올라옵니다. 새로 분출한 암석은 시간이 흐르며 수분과 이산화탄소를 잃고 단단해지고 비와 눈, 얼음과 해가 그 표면을 다시 연마합니다. 어떤 섬들은 바다 위로 솟았다가 파도와 침식에 무너져 사라지고 다른 섬들은 다시 자라 돌아옵니다. 불의 산줄기는 대륙의 가장자리와 바다의 깊은 도랑을 따라 영삭이 필름처럼 이어집니다. 당신은 발치에 놓인 회색 편암을 들어 빛에 비춰봅니다. 사무남질 광물의 잔잔한 윤기가 비늘처럼 반짝이고 손끝에서 느껴지는 미세한 층리는 과거의 압력과 온도를 말해줍니다. 이 암석은 한때 더 깊은 곳에 있었고 판의 충돌과 열에 의해 변성되었습니다. 지표로 올라온 뒤에는 다시 비에 젖고 마르고를 반복하며 알갱이로 돌아갈 것입니다. 그 알갱이는 강을 타고 이동해 다시 어떤 분지의 바닥에 고요히 누울 것입니다. 이제 당신은 능선의 반대편을 내려다봅니다. 긴 시간에 힘이 만든 굽이, 막 생성된 단층 언덕, 메마른 평탄면 위로 자리를 바꾼 강의 자취가 한눈에 들어옵니다. 거대한 대륙의 느린 이동이 지형을 바꾸면 바람과 물은 그 바뀐 도면 위에 길을 새로 냅니다. 그리고 그 길은 다시 대기를 흔들어 비의 계절과 건기의 길이를 바꾸어 둡니다. 당신은 숨을 고르며 이제 공기와 바다의 대조가 빚어내는 리듬, 기후의 박동을 따라 다음 풍경을 살피려 합니다. 당신은 산과 바다가 서로의 온기를 주고받는 경계에 서서 공기가 바뀌는 순간을 가만히 듣습니다. 낮은 고원에서는 햇살이 얇은 막처럼 퍼지고
골짜기에서는 찬 공기가 느린 강처럼 흘러내립니다. 이 느린 왕복이 모여 지구의 호흡을 만듭니다. 기후의 박동은 북쪽과 남쪽, 해양과 대륙 사이를 오가며 수만 년에서 수십만 년의 길이로 이어집니다. 당신의 손목장치는 현재의 위도에서 과거와 현재의 온도차를 얇은 선 그래프로 펼쳐 보이고, 그래프의 물결은 규칙과 불규칙이 포개진 격자처럼 고요히 흔들립니다. 지구는 태양을 타원 궤도로 돌고 자전축은 기울어진 채로 아주 조금씩 흔들립니다. 궤도의 모양 20유르노. 대략 10만 년 주기로 바뀌고 자전축의 기울기 경사 약 4만 1천 년 주기로 진동하며 세차 운동은 2만 년 남짓의 박동으로 계절의 타이밍을 미세하게 바꿉니다. 당신은 이 리듬을 바람의 냄새로 배웁니다. 경사가 작아질 때 고緯도 여름의 햇빛은 더 약해지고 겨울 눈은 더 오래 녹지 못한 채 쌓여 얼음을 키웁니다. 반대로 경사가 커지면 계절의 대비가 커져 눈은 잘 내리지만 여름의 강한 햇빛이 얼음을 뒤로 물러나게 합니다. 이 단단한 물의 계산이 수만 번 반복되어 빙기와 간빙기의 문이 서서히 열리고 닫힙니다. 그러나 기후의 방향을 잡는 손은 하나 더 있습니다. 대륙이 솟아오르면 비가 더 자주 산줄기에 붙잡히고 강은 더 많은 광물을 바다로 실어 나릅니다. 바다에 녹아든 이온들은 석회암과 규산염으로 천천히 잠기며 대기 중 이산화탄소를 줄입니다. 수천만 년의 길이에서 보면 이 과정은 지구를 조금 더 서늘한 상태로 이끕니다. 샷만 년을 건너온 지금 대륙의 재배치와 산맥의 높이는 바람길을 바꾸어 사막의 경계가 위아래로 몇백 킬로미터씩 흔들렸습니다. 어떤 사막은 사라진 대신 초원으로 옮겨 앉았고 또 다른 곳에서는 계절풍이 한 달쯤 늦게 시작되어 강의 수위가 다른 박자를 탑니다. 바다의 환류도 박동을 나눕니다. 대서양에서는 저위도의 따뜻한 물줄기가 북쪽으로 더 깊이 파고들어 겨울을 완만하게 만들고, 환태평양 곳곳에서는 심해수가 솟구치는 어부엘링의 위치가 조금 이동했습니다. 표층의 수온 경계가 재배치되자 열대 저기압의 경로도 몇 도의 위도만큼 북쪽 혹은 남쪽으로 치우쳤습니다. 당신은 수평선 위로 솟는 저군의 탑을 바라봅니다. 바람의 전단이 약해진 날에는 구름이 조용히 성장해 번개가 터지기 전에 철 냄새가 공기 속에 희미하게 번집니다. 비가 시작되면 흙먼지는 눅눅이 가라앉고 따뜻했던 지면은 한순간에 식으며 한기가 발목을 감쌉니다. 보위도로 올라가면 빙하는 지도 위에 느린 연필선처럼 이동한 흔적을 남깁니다. 빙폐석 언덕은 얼음의 끝자락이 머물렀던 자리마다 낮게 쌓여 있고 빙하가 밀고 간 바위 표면에는 눈에 띄게 평행한 긁힘이 남아 있습니다. 당신이 손바닥으로 그 선을 따라 쓰다듬으면 미세하게 갈린 가루가 손끝에 묻으며 유리처럼 매끈한 촉감을 전합니다. 빙상이 넓어지면 해수면은 내려가 대륙붕이 드러나고 빙상이 후퇴하면 바다는 다시 깊어져 연한 습지가 물밑으로 사라집니다. 이 오르내림은 교양곡의 저음부처럼 장중하지만 때로는 화산 분출이나 대규모 담수 강출 같은 갑작스러운 사건이 리듬을 툭 건드려 반락을 뒤틀기도 합니다. 대기의 구성은 크게 다르지 않지만 식생의 분포가 바뀌면 산소의 계절 곡선도 조금씩 다른 모양을 그립니다. 여름의 넓은 숲은 낮 동안 더 깊게 숨을 들이켜 이산화탄소를 낮추고 겨울의 벌판은 미세하게 더 높은 농도를 보여줍니다. 당신은 새벽녘 초원과 숲의 경계에 서서 차가운 이슬 냄새와 함께 느껴지는 그 미세한 차이를 맡습니다.
풀잎 끝에서 물방울이 햇살을 받아 떨리고 멀리 흙길에서는 마른 흙과 신선한 물이 섞이는 냄새가 은은히 올라옵니다. 초식 동물의 발굽이 남긴 얕은 자국에 고인 물은 해가 오르며 천천히 사라지고 그 자리에는 바람에 눕던 잎사귀 위에 얇은 그림자만 남습니다. 도시의 흔적은 기후의 박동을 따라 다른 표정을 보입니다. 예전에 제방이 놓였던 탕야에는 여름 홍수 때마다 물이 넓게 퍼지고 오래된 수로는 퇴적물로 메워져 습지가 만들어졌습니다. 그 습지에서는 갈대가 이산화탄소와 메탄을 서로 다른 속도로 주고받으며 대기의 호흡에 작은 떨림을 보탭니다. 당신은 습지 가장자리에서 발을 멈추고 발바닥으로 느껴지는 스펀지 같은 탄성을 가만히 관찰합니다. 한 걸음마다 물이 올라왔다 내려가고 수면에 잔물결이 생겼다 사라집니다. 이 작은 움직임이 모여 하늘의 구름과 바다의 물길, 땅의 식생이 같은 박자를 찾도록 돕습니다. 지구의 박동은 인간의 시간 감각으로는 더디지만 지구의 기억 속에서는 분명한 맥박입니다. 제트기류의 길도 새로이 그려져 겨울에는 대륙의 서쪽 가장자리에 찬 공기가 더 깊게 파고들고 여름에는 해양에서 들여온 수증기가 산맥을 넘어 비를 뿌립니다. 사하라에서 일어난 미세한 먼지는 계절풍을 타고 바다를 건너 비료처럼 흩뿌려지고 반대편 대륙의 숲에서는 꽃가루가 폭죽처럼 터졌다가 조용히 가라앉습니다. 오늘의 따스함과 내일의 서늘함이 반복되며 큰 줄기를 만들고 그 줄기 위로 예외와 놀람이 수놓아집니다. 당신은 서늘해진 공기를 한 번 더 들이마십니다. 이제 고개를 들어 하늘을 봅니다. 수만 년의 시간이 별자리의 배열을 천천히 옮겨 놓았고 그 움직임은 저녁 하늘의 첫 별에서 이미 시작되고 있습니다. 다음 장면에서 당신은 낯선 하늘의 지도를 천천히 읽어나가게 될 것입니다. 당신은 해가 저문 평원 가장자리에서 하늘을 올려다봅니다. 공기는 낮의 열을 절반쯤 비워내고 풀잎에서는 약간의 달큰한 수액 냄새가 올라옵니다. 멀리서는 보이지 않는 곤충의 날개가 얇은 진동을 만들고 그 위로 밤하늘이 조용히 열립니다. 처음 보는 별무리가 강처럼 흘러가며 우리가 알고 있던 별자리는 실밥 풀리듯 흩어져 다른 모양을 만들었습니다. 별들은 움직이지 않는 것처럼 보였지만 천만 년의 길이는 그 느린 걸음을 충분히 드러냈습니다. 가까운 별들은 서로 엇갈려 지나가고 멀리 있는 별대는 배경처럼 남아 새로운 무늬의 포도를 였습니다. 당신은 북쪽을 찾으려 잠시 멈춥니다. 북극성이라 부르던 별의 자리는 오래전에 비워졌다가 다른 별이 다시 잠시 그 역할을 맡았다가 또다시 비워지기를 반복했습니다. 지구의 자전축은 아주 느린 팽이처럼 흔들려 수만 년마다 하늘의 축을 다른 별 근처로 데려갑니다. 그동안 별들의 고유 운동은 별자리의 선을 바꾸어 옛 지도의 점선이 새로운 선으로 이어지게 만들었습니다. 지금 이 밤에는 북쪽을 가리키는 별이 또렷하지 않아 당신은 별들의 회전이 그리는 원을 오래 바라보다가 가장 작은 원의 중심을 더듬어 찾습니다. 은하수는 조금 다른 두께로 보입니다. 태양계가 은하 원반을 따라 이동한 만큼 우리는 다른 성간먼지의 창문을 통해 은하의 불빛을 보고 있습니다. 어떤 계절에는 성운의 띠가 더 선명하게 윤곽을 드러내고 또 어떤 계절에는 미세한 먼지의 장막이 빛을 부드럽게 흐칩니다. 당신은 하늘을 가로지르는 그 흰 강의 얼룩에서 차가운 금속 냄새 같은 상상을 하고 귀에는 멀리서 불어오는 바람이 초목 사이를 비벼내는 낮은 소리만 남습니다. 당신은 손목장치의 별자리 격자를 불러내 기존의 하늘과 겹쳐봅니다. 오리온의 어깨라 부르던 밝은 별은 옛자리에서 밀려나 다른 별들과 길게 벌어졌고 북두칠성의 국자 모양은
길게 찢겨 손잡이가 낯선 방향으로 굽었습니다. 이것은 착시가 아니라 각 별이 태어났던 항성단과 항성류가 서로 다른 속도와 방향으로 흩어져 나간 결과입니다. 어떤 별들은 같은 흐름에 실려 비슷한 속도로 이동하고 다른 별들은 우리 쪽으로 혹은 바깥쪽으로 헤엄치듯 떠납니다. 하늘은 정지한 돔이 아니라 다른 시간의 바람 속을 지나가는 입자들의 장입니다. 당신은 행성들의 길도 살핍니다. 금성과 목성은 여전히 황도 근처에서 밝게 움직이며 황혼 무렵에는 황도광이 옅은 빛의 삼각형으로 솟습니다. 태양에서 쓸려 나온 먼지와 작은 입자들의 띠가 빛을 산란시키는 것입니다. 가까운 해성들의 궤도는 시간이 지나며 조금씩 달라져 어느 때는 모래 같은 유성우가 더 풍성해진 밤을 만들기도 합니다. 당신은 천천히 숨을 들이쉬며 차가운 공기 속에서 그 빛의 고운 가루가 뺨을 스치고 지나가는 듯한 상상을 합니다. 하늘의 색은 낮보다 더 은근히 달라졌습니다. 대기의 조성은 크게 같지만 식산과 바다의 분포가 달라지며 미세 입자의 순환이 바뀌었습니다. 그 결과 저녁녘 산등성이 위에 얇게 남는 자주빛 띠가 좀 더 길게 이어지고 새벽녘에는 푸른빛이 한 겹 더 겹쳐 보입니다. 밤이 깊어질수록 지표의 열은 하늘로 더디게 빠져나가 협곡바닥에는 서늘한 기운이 눌어붙습니다. 당신은 천천히 방향을 바꾸어 남쪽 하늘을 훑습니다. 몇몇 밝은 별은 색이 더 진하고 다른 몇몇은 사라졌습니다. 수명이 짧은 푸른 거성들은 이미 연료를 다 써 다른 방식의 흔적, 희미한 초신성 잔해의 골이나 가느다란 필라멘트로 남았을지도 모릅니다. 반대로 붉고 오래 사는 외성들은 더 많이 풍경을 채웠습니다. 태양계는 지난 시간 동안 은하 원반 속을 수천 광년 이동했고 국소적인 성간 구름을 지나며 별빛의 감새와 색깔이 미세하게 달라졌습니다. 하늘의 등등은 이름을 바꿨습니다. 항해자들은 별자리 대신 맥동하는 펄서의 고른 박동을 길잡이로 삼고 전파의 규칙을 해시처럼 기록합니다. 당신이 장치의 수신을 켜면 보이지 않는 리듬이 귀 속에서 짧게 규칙적으로 톡톡 하고 두드립니다. 지구의 자기장은 그 사이에도 몇 차례 방향을 바꾸어 오로라가 춤추는 띠를 조금 다른 위도로 옮겨 놓았습니다. 하룻밤 동안 별들은 동에서 서로 움직이며 큰 원을 그립니다. 당신은 긴 노출로 남긴 별배를 떠올립니다. 1천만 년의 시간이 하루를 몇 분 길게 만들었기에 똑같은 시간 동안의 별배 사진은 과거보다 아주 약간 덜 길게 나타날 것입니다. 달은 하늘에서 조금 더 작고 그 주기도 미세하게 달라져 조석의 시간표를 바꾸어 두었습니다. 당신은 물러가는 달빛 아래에서 손목을 들어 시간을 재어봅니다. 하늘의 느린 움직임과 땅의 느린 움직임이 서로를 비춰주고 있습니다. 당신은 또 하나의 빛을 봅니다. 완전히 어두운 밤. 하늘의 가장자리에서 초록빛 공기가 얇게 발광합니다. 대기광이 산소와 나트륨의 미세한 숨을 내뿜는 것입니다. 눈을 가늘게 뜨면 그 베일 위로 유성이 한 줄기 미세한 분필 자국처럼 스칩니다. 밤하늘은 우리가 남긴 이야기와는 다른 속도로 이어집니다. 이름 붙였던 별자리의 경계는 흐려졌지만 새로운 선은 다시 연결됩니다. 당신은 가만히 눈을 깜박이며 다음에는 이 느린 하늘의 박동이 낮과 바다의 리듬과 어떻게 맞물리는지 살펴보려 합니다. 그 답은 지구가 하루를 늘려가는 아주 오래된 습관 속에 숨어 있습니다. 당신은 조용한 만에 목이 좁아지는 곳에 서서 물결의 호흡을 귀로 셉니다. 밀물과 썰물이 오가며 만든 소용돌이는 여전히 규칙적이지만 어딘가 반박자, 느릿합니다. 발밑의 갯벌은
물이 빠질 때마다 벨벳 같은 진흙 냄새를 올리고 잘게 부서진 백악은 햇빛을 받아 사금처럼 번뜩입니다. 당신은 손가락을 물속에 담급니다. 미지근한 표층 아래 얇은 층류가 서로 다른 방향으로 미끄러지며 피부를 스칩니다. 마치 지구의 오래된 시계가 분침을 아주 조금 뒤로 당겨놓은 듯한 감각입니다. 조석의 마찰은 지구의 자전을 서서히 늦춥니다. 바다가 해안을 오르내릴 때 바닥과 가장자리에서 생기는 마찰, 만과 해협의 공진이 만드는 지연. 이 모든 것이 미세한 토크로 남아 하루를 조금씩 길게 만듭니다. 과학자들이 계산한 바에 따르면 한 세기에 불과 몇 천분의 1초가 늘어나지만 1천만 년이 지나면 그 작은 차이가 몇 분으로 쌓입니다. 같은 동안 다른 조성력으로부터 에너지를 얻어 지구에서 서서히 멀어집니다. 오늘의 기준으로 1년에 몇 센티미터 남짓이지만 유천만 년을 더하면 수백 킬로미터. 하늘의 달은 눈으로 가늠하기 어려울 만큼 작아졌고 바다는 그만큼 덜 세게 끌려오릅니다. 그러나 이 변화는 어디서나 같은 얼굴을 하지는 않습니다. 만과 해협에는 고유의 공진 길이가 있습니다. 하루의 길이가 아주 조금 늘고 달의 궤도 주기가 미세하게 달라지면 어떤 많은 공진에서 비켜나 조차가 낮아지고 다른 곳은 들에 새로운 공진 조건과 맞물려 물로 피해진 폭이 커집니다. 당신이 서 있는 이 만은 전자에 가깝습니다. 예전엔 폭풍의 날 정오 무렵이면 물이 제방을 넘나들었지만 이제는 같은 날씨에도 물결이 한두 단 낮게 멈춥니다. 반대로 대륙의 반대편, 좁고 긴 해협으로 이어지는 만에서는 특정 보름밤마다 파랑이 겹쳐 높은 물결이 만들어진다고 기록에 남습니다. 바닷가의 생명은 이 느린 변경에 맞춰 시간을 다시 짭니다. 굴과 따개비, 갯지렁이는 물이 물러난 뒤 햇빛에 노출되는 시간이 조금 늘자 껍질의 색소층을 더 두텁게 쌓고 미세한 틈에 몸을 더 깊이 박습니다. 달의 위상과 연동해 산란하던 연한 어류는 산란의 피크를 며칠 뒤로 옮기고 산호의 집단 방출도 밤의 밝기와 조류의 속도를 다시 읽어 새 달력으로 옮겨갑니다. 당신은 얕은 수로를 건너며 물고기의 등지느러미가 꼭대기만 물을 가르는 장면을 봅니다. 흐름은 느리되 정확하고 물속의 작은 입자들이 깜빡이는 각도의 주기는 예전과 같지 않습니다. 하루가 길어졌다는 것은 1년이 같은 길이라면 한 해에 들어있는 날의 수가 조금 줄어들었다는 뜻입니다. 손목장치의 연표를 보면 예전의 달력으로 365일이던 해가 이제는 그보다 몇 날 적은 수로 표기됩니다. 대기의 큰 흐름은 이 변화에 크게 흔들리지 않지만 조석이 약해진 해안에서는 혼합이 줄어 표층의 수온과 염분이 더욱 또렷한 층을 형성하기도 합니다. 이 층화는 여름철 빈산소 수계를 만들 위험을 키우지만 동시에 특정 계절의 업웰링을 또렷하게 해 새 먹이 시기를 열어줍니다. 당신의 코끝에는 따뜻한 표층수의 미세한 단내와 아래층에서 솟구친 차가운 물의 금속성 향이 번갈아 스칩니다. 달이 멀어질수록 조석의 제동은 조금씩 약해집니다. 그래서 달의 후퇴 속도도 아주 천천히 둔해집니다. 하지만 2천만 년의 길이는 여전히 변화를 느끼기에 충분합니다. 해안의 얕은 호수와 석호에선 물의 교환이 줄어들어 염분을 견디는 식생이 넓게 자리 잡습니다. 소금기 어린 바람이 해풍림을 쓰다듬을 때 이 표면에 미세한 소금 결정이 빛에 반짝이고 새들의 발자국은 더 단단한 진흙 위에 오래 남습니다. 모래톱의 횡단면을 잘라보면 주기적으로 쌓인 사층리 사이에 비정상적으로 두꺼운 층이 간간히 끼어 있는데 그것은 새로운 공진의 날들에 생긴 파랑이 모래를 멀리에서 실어온 증거입니다. 바다만 변하는 것은 아닙니다. 땅의 시계도 약간의 보정을 받습니다. 조석 마찰로 잃어버린 자전 에너지는 미약하나마 지구의 핵과
멘틀의 커플링에 영향을 주어 길게 보면 하루 길이의 미세한 진동을 만듭니다. 배기의 장주기 진동과 바다의 슬로시 현상은 이 미세한 박자에 맞춰 약간의 위상을 달리하고 특정 위도에서 바람의 분포와 해무의 빈도가 작은 눈금만큼 이동합니다. 당신은 해 뜰 무렵 갯마을의 골목을 지나며 예전보다 얇아진 해무가 햇살에 더 빨리 거치는 것을 봅니다. 비늘처럼 포개진 구름 사이로 드러난 하늘은 한 톤 더 연하고 파도 소리는 돌기슭의 간격과 잘 맞는 음정으로 오래 울립니다. 이제 당신은 조용히 뒤돌아 물길이 끝나는 곳에서 땅의 길이 시작되는 방향을 바라봅니다. 하루가 몇 분 길어진 세상에서 식물들은 여전히 아침과 저녁의 빛을 받아 잎을 열고 닫습니다. 다만 바람길과 물길의 재배치는 토양의 수분과 영양분 지도를 새로 그리고 씨앗이 퍼지는 방식과 숲의 경계를 조금씩 옮겨 놓습니다. 당신은 갯벌 가장자리의 뿔이 복잡한 초본대를 지나 매륙으로 이어지는 완만한 사면을 향해 발걸음을 옮깁니다. 그곳에는 우리가 알던 숲과 닮았지만 다른 법으로 자라는 낯선 녹음이 당신을 기다리고 있습니다. 당신은 매륙으로 완만히 올라가는 사면을 따라 들어섭니다. 공기는 바다의 염기를 벗고 수액과 흙, 마른 이끼의 냄새로 가득합니다. 발밑의 토양은 젖은 빵처럼 포슬포슬하고 얕은 층에서는 미세한 뿌리가 그물처럼 얽혀 발끝을 가볍게 끌어당깁니다. 햇빛은 잎백 사이로 분할되어 바닥에 초록빛 무늬를 뿌리고 바람이 지나갈 때마다 잎의 앞뒷면이 뒤집히며 은회색과 녹색이 번갈아 반짝입니다. 이 숲은 우리가 알던 숲과 닮았지만 세부에서 다른 법을 배우고 있습니다. 기후와 지형의 재배치는 식생의 경계를 이리저리 밀었습니다. 건조한 계절이 길어진 평야에서는 실소 광합성을 하는 풀과 초본이 우세해졌고 밤낮의 온도차가 큰 고온 가장자리에서는 잎의 큐티클이 두꺼워져 수분 손실을 줄이는 나무들이 늘었습니다. 반대로 해무가 자주 스치는 해안 산록에는 잎이 넓고 얇은 상록 화렵수대가 내려와 이슬과 안개를 모아 잔가지 끝으로 물방울을 떨굽니다. 당신은 그 방울이 손등을 스치는 차가움을 느끼고 물방울이 흙 위로 떨어져 만드는 둔한 소리를 듣습니다. 이 숲에는 땅속의 협동이 더 넓게 퍼졌습니다. 균근 네트워크는 수분과 인을 더 멀리, 더 빨리 전달하고 나무들은 그 길을 통해 스트레스를 교환하듯 신호를 주고받습니다. 고농도의 이온을 머금은 옛 해빈 퇴적토 위에서는 소금기를 견디는 관목이 발달했고 그 주변에는 세포벽에 리그닌을 더 많이 쌓는 풀들이 경풍처럼 둘렀습니다. 오래전 인간이 이동시킨 종들 중 일부는 현지의 친척들과 느리게 섞이며 하이브리드 군집을 만들었고 수천 세대를 지나 지역 고유종으로 자리를 잡았습니다. 침입이 아니라 적응의 끝단에서 탄생한 새로운 균형입니다. 가루의 달력도 조금 바뀌었습니다. 벌과 나비, 파리류의 활동 시간은 대기의 온도 곡선에 맞춰 한두 주씩 앞당겨지거나 늦춰졌고 박쥐가 수분을 돕는 열대 경계에서는 밤의 향을 더 강하게 뿜는 꽃들이 성공을 거두었습니다. 당신은 해 질령, 달큰한 향이 골짜기를 타고 올라오는 순간을 맞습니다. 꿀샘의 점성이 높아져 이슬비에도 쉽게 씻겨 내려가지 않고 꽃잎의 미세한 털은 수분을 머금어 수정을 돕습니다. 씨앗의 전략도 다양해졌습니다. 어떤 종은 얇고 단단한 날개를 만들어 먼지처럼 멀리 떠가고 어떤 종은 동물의 털에 잘 달라붙는 미세 갈고리를 발달시켰습니다.
습지 가장자리에서는 물에 뜨는 지방질 코팅이 씨앗을 감싸 조용히 수로를 타고 이동합니다. 숲의 구조는 층층이 재편되었습니다. 하층에는 그늘을 견디는 고사리와 키 작은 관목이 빽빽하게 자라 토양의 수분을 지키고, 중층에는 곁가지를 넓게 펼치는 나무들이 바람을 부드럽게 걸러냅니다. 상층 수관은 폭풍에 부러진 흔적을 따라 불규칙한 빈틈을 만들고, 그 틈으로 햇빛이 쏟아져 어린 나무에 일시적 붐이 일어납니다. 간헐적 화재는 건조대의 숲에서 여전히 중요한 조절자입니다. 두꺼운 수피와 깊이 박힌 뿌리를 가진 나무는 살아남아 재 속에서 빠르게 새싹을 올립니다. 화재 뒤의 냄새, 탄 나무 껍질의 매캐함과 젖은 흙의 단내는 며칠간 숲을 차분하게 감쌉니다. 동물의 발자국 또한 숲을 다시 씁니다. 큰 초식동물은 길게 줄지어 이동하며 종자의 통로를 만들고, 그 뒤를 따라오는 작은 포유류와 조류는 열린 틈새를 이용해 먹이와 은신처를 찾습니다. 나무줄기에는 날개짓의 흔적이 분가루처럼 남고, 미세한 발톱 자국이 간 말라붙은 수액 가장자리에 점점이 박혀 있습니다. 당신이 손바닥을 대면 수액은 송진처럼 끈적하고 따뜻합니다. 수액 속 휘발성 화합물의 향은 해충을 물러나게 하고, 동시에 특정 포식자를 불러들여 벌레의 밀도를 낮춥니다. 비가 지난 뒤 길가의 흙에서는 지오스민 특유의 흙내가 올라와 목뒤를 서늘하게 만들고, 오래된 그루터기의 결 사이에는 이끼와 지의류가 작은 정원을 엽니다. 표토는 어두운 유기물층으로 두툼해져 손가락 사이에서 촉촉하게 뭉치고, 그 아래 옅은 황갈색의 침출층에는 철과 망간이 가는 띠를 그립니다. 일부 관목은 뿌리 혹에 공생하는 박테리아와 함께 질소를 고정해 주변의 토양을 서서히 기름지게 하고, 바람 많은 능선의 나무들은 기공을 낮에는 좁히고 저녁 무렵 넓히는 식으로 물과 탄소의 균형을 맞춥니다. 쑥 위의 나뭇가지에서는 착생식물이 안개를 모아 작은 물그릇을 만들고, 거기서 태어난 곤충과 양서류의 유생이 며칠간 머뭅니다. 창원이 내리면 흰 꽃가루가 손등에 가볍게 내려앉아 우윳빛 막을 만들고, 밤바람에 흔들린 잎들은 얇은 칼날들이 서로 스치는 소리를 냅니다. 당신은 숨을 고르며 이 숲이 세대를 건너 배운 생존의 문법을 몸으로 배웁니다. 숲의 경계는 바다와 맞닿은 곳에서 다시 다른 얼굴을 보입니다. 염생식물이 촘촘한 띠를 이루고, 그 뒤로 뿌리가 공중으로 드러난 나무들이 숨을 쉬듯 호흡끈을 올렸다 내립니다. 조류가 강한 날이면 잎 뒷면에 소금 결정이 반짝이며, 파도가 밀려올 때 흙은 해조와 낙엽의 냄새를 함께 토해냅니다. 당신은 발바닥으로 진흙의 미세한 떨림을 느끼며 바람에 실린 미세한 염분이 입술에 앉는 순간을 알아차립니다. 이 경계의 숲은 바다와 육지가 서로의 물을 빌려 쓰는 장소이자 생명이 다리를 놓는 현관입니다. 이제 나무 그늘이 옅어지고 숲 사이로 얕은 푸른빛이 넓게 번집니다. 저 앞에 한때 크게 상처 입었던 얕은 바다가 다시 색을 되찾아가고 있습니다. 당신은 천천히 발길을 돌려 물과 빛이 쌓아올린 다른 도시 암초의 세계로 내려갈 준비를 합니다. 당신은 얕은 바다로 발을 들입니다. 햇빛은 수면에서 잘게 부서져 모래바닥에 물결 무늬를 깔고, 따뜻한 표층수가
피부를 미지근하게 감쌉니다. 물속 공기는 없습니다만 소리의 세계는 풍성합니다. 딱딱하고 끊어지는 총잡이 새우의 방아질, 앙칼지게 산호 표면을 깎는 앵무고기의 사각거림, 멀리 여밈턱에서 부서지는 파고의 둔탁한 포효가 한 겹씩 겹칩니다. 코끝에는 요오드와 짠내, 부서진 조류의 단내가 얇게 스밉니다. 한때 이 바다는 커다란 상처를 입었습니다. 온난화와 산성화, 연쇄적인 해양 열파로 많은 산호들이 잿빛으로 질식했고 일부 지역은 프레임을 잃은 채 무너져 내렸습니다. 하지만 생명은 빈자리에서 다른 건축가를 불렀습니다. 석회질을 분비하는 홍조류가 바닥을 접착하듯 덮어 주춧돌을 만들고 실리카 골격을 가진 스펀지들이 복잡한 기둥과 아치로 틈을 이어 붙였습니다. 브라이오조아와 이메페류가 벽돌처럼 틈을 채우며 얕은 만 곳곳에는 미생물 군집이 층을 쌓아올려 낮은 마운드를 빚습니다. 당신의 손등이 그 표면을 스치자 부드러운 미세 유약 같은 점액층이 조심스레 미끄러집니다. 빛의 질감도 바뀌었습니다. 수면에서 반사된 청록의 리본들이 스폰지 숲 사이를 헤엄치고 가늘고 평평한 수초잎은 햇살을 세공하듯 전문이 그림자를 들이웁니다. 조용한 만에는 거대한 바다풀 초지가 펼쳐져 탄소를 길게 묶어 바닥에 저장합니다. 잎사귀가 서로 비벼내는 미세한 마찰음은 귀 가까이에서 속삭이는 종이 소리처럼 간질거립니다. 당신이 숨을 들이마실 때 수온의 얇은 계단이 흉곽을 차례로 스치며 깊이와 방향을 알려줍니다. 프레임을 잃었던 곳에서는 다른 암초의 도시 계획이 펼쳐졌습니다. 분지의 가장자리엔 홍조류 포장도로가 단단히 깔리고 중앙의 낮은 둔덕에는 스펀지와 조류가 뒤섞인 구역이 조용히 성장합니다. 바람이 센 날이면 파랑의 강한 석회조류가 전면을 막고 고요한 날에는 미세조류가 표면을 얇게 도장해 부드러운 막을 덧습니다. 이 도시의 통풍구는 구멍벌레가 뚫어둔 미세 터널이고 하수도는 바닥을 타고 흐르는 느린 지하수의 소용돌이입니다. 바닷물의 화학은 암초의 건축 양식을 조율합니다. 마그네슘과 칼슘의 비율이 바뀌면 석회가 아라고나이트로 굳을지 칼사이트로 굳을지가 달라지고 포화도가 낮아지는 계절에는 유기성 접착제가 더 큰 역할을 맡습니다. 이 때문에 같은 수심이라도 어느 곳에서는 홍조류의 포장층이 두터워지고 다른 만에서는 스펀지의 기둥숲이 더 촘촘히 솟습니다. 당신은 얇은 코어 튜브를 꽂아 몇 센티미터를 뽑아 올립니다. 젓갈색, 유백색, 옅은 회색의 줄무늬가 케이크처럼 층을 나누고 미세한 탄산염 결정이 손끝에서 설탕처럼 바스러집니다. 생명의 관계망도 다시 얽혔습니다. 예전 산호의 공생 조류 자리를 대체한 신종 공생체가 낮은 수온 변동과 높은 광량에 더 잘 적응하며 스펀지의 내부에는 질소를 고정하거나 유기물을 여과하는 미생물 군락이 살림살이를 맡습니다. 밤이면 플랑크톤이 올라와 얕은 수로를 가득 채우고 그 길을 따라 작은 어류와 크릴이 은빛비처럼 이동합니다. 당신의 팔을 스치는 촘촘한 물결은 보이지 않는 대이동의 가장자리입니다. 암초의 표정은 계절마다 다릅니다. 풍랑기에는 전면의 벽이 낮고 단단해지고 건기에 가까워지면 암초 평정이 넓어져 푸른 수초밭이 전진합니다. 산호의 대규모 산란 대신 지금은 여러 종이 나눠 갖는 분산형 방출이 일반적입니다. 달빛이 낮고 바람이 잠긴 밤, 조용한 폭죽처럼 흰 알주머니가 떠오르다 이내 파도결에 섞여 사라집니다. 당신은 그 순간 공기, 정확히는 물속의 냄새가 약간 달큰해지는 변화를 맞습니다.
구조물 위에는 시간의 발밑이 지나갑니다. 오래전 난파선의 쇳덩이, 퇴적에 묻힌 케이슨의 잔해, 바다에 버려졌던 합성수지의 단단한 조각. 이 모든 것이 기질이 되어 생물이 달라붙습니다. 그러나 플라스틱의 표면은 생물막으로 덮여 더 이상 눈에 띄지 않고, 금속은 철세균과 산소에 닳아 각설탕처럼 부스러집니다. 몇 세대의 개와 소라가 구멍을 넓히고 굵은 뿔산호의 사촌격인 대형 해면이 그 위를 둥글게 감싸며 새 방을 엽니다. 물길은 도시의 길과 같습니다. 조류가 빠른 협수로는 포식자의 사냥도가 되고 잔잔한 석호의 바닥은 유생과 치어의 보육실이 됩니다. 당신의 종아리를 스치는 미세한 전류 변화에서 수온 약층의 높낮이가 읽히고 모래 위 발자국 같은 가오리의 흔적이 길게 이어집니다. 햇빛은 오후로 갈수록 누렇게 기울어 스펀지 숲의 그늘이 길어집니다. 이제 당신은 낮게 우잉하는 장치 소리를 따라 암초의 가장자리로 나아갑니다. 거기서 바다는 급히 깊어지고 모래는 진흙으로 바뀌며 입자들은 무겁고 어두운 층으로 가라앉습니다. 얇은 검은 선, 희귀금속의 농도 변화, 유리처럼 반짝이는 미세 구슬 그 층들은 바다가 도시를 덮던 시절의 기록을 조용히 보관해 두었습니다. 물 밖으로 나서면 그 얇은 선이 드러난 절벽을 따라 한 장의 지도가 기다리고 있습니다. 다음 장면에서는 그 지도가 무엇을 말하고 있는지 천천히 읽어보려 합니다. 당신은 바닷바람이 깎아낸 낮은 절벽 아래로 내려가 드러난 지층의 얇은 선들을 손가락으로 더듬습니다. 젖은 점토에 서늘한 냄새가 올라오고 속끝에는 미세한 석립이 사각거리며 걸립니다. 층은 머리카락처럼 가늘게 포개져 있고 그중 몇 줄은 유난히 반짝입니다. 햇빛에서 눈을 비껴가며 비스듬히 보면 모래, 실트, 점토의 주칙 사이에 낯선 물질들이 작은 글자처럼 끼어 있습니다. 과학자들이 한때 인류스의 표식이라 부른 그 단락은 오래전 도시가 바다와 강바닥에 흘려보낸 기록을 얇게 묶어둔 장입니다. 가장 먼저 눈에 띄는 것은 각진 쇳조각의 붉은 테두리입니다. 철근이 녹아 만든 산화철의 오라가 모래알 사이로 번지고 그 옆에는 잘게 부서진 콘크리트가 조개 껍질처럼 섞여 있습니다. 유리의 밀입자는 가루당처럼 흩어져 빛을 터뜨리고 바람에 달은 합성수지 조각은 갈색과 회색의 작은 자갈로 둔갑했습니다. 드문드문 고온에 녹아 모래와 엉겨붙은 플라스틱 글로몰레이트의 매끈한 덩어리가 돌처럼 굳어 있습니다. 당신이 그것을 엄지로 문지르면 표면에서 미세한 유막 같은 감촉이 사라졌다 나타납니다. 검은 전무늬로 박힌 층도 있습니다. 연소로에서 나온 구상 탄소 입자들이 유리처럼 매끈한 굴을 이루며 줄지어 박혀 있고 도로와 광산, 공장에서 퍼져나온 희귀금속의 풍부도 변화가 가는 띠를 그립니다. 백금족 원소의 비정상적인 피크, 구리와 니켈의 얇은 봉우리, 티타늄 산화물의 작은 굴락. 시간이 흘러 화학적 형태는 달라졌지만 상대적 비는 하나의 문장처럼 남아 있습니다. 겨층의 유기물은 그 시기의 식생을 조용히 증언합니다. 농작물과 잔디류의 꽃가루가 숲의 꽃가루 사이로 비정상적으로 두텁게 끼어 있고 숯가루의 미세한 조각이 건조한 계절의 불을 이야기합니다. 탄소와 질소 동위원소 곡선은 그 시절의 순환이 갑자기 바뀌었다가 다시 천천히 가라앉은 흔적을 물결처럼 그립니다. 여기에는 도시가 남긴 암석도 있습니다. 건설, 매립, 매몰로 뒤섞인 파편이 안밀되며 형성된 인공 여감. 깨진 벽돌의 미세 구, 유약이 벗겨진 도자치, 아스팔트의 탄화층이 자갈과 함께 굳어 하나의
조밀한 층을 이룹니다. 어떤 구간은 기계적 교란의 흔적, 평행해야 할 층이 갑자기 접혀 올라간 자국이 남아있고 그 틈에는 오래된 섬유의 섬유질이 점토 속에 눌려 얇은 그림자로 남습니다. 당신은 얇은 칼날로 조심스럽게 떼어내어 코어 단면을 들어 올립니다. 층마다 색과 질감이 바뀌고 몇몇 구간은 해수의 침입과 퇴각에 맞춰 염분 지시광물이 산뜻한 띠로 흘러 있습니다. 지표 아래의 도시도 세월과 함께 다른 광물이 되었습니다. 지하철의 터널과 공동은 천천히 무너져 내려 렌즈 모양의 공극을 만들고 그 빈자리는 세립질 퇴적물이 메웠습니다. 콘크리트는 느리게 재결정되어 석회질의 얇은 피막을 만들고 알루미늄은 산화물로 돌아가 붉고 회색인 전무늬를 남깁니다. 내립지는 혼합 광상처럼 바뀌었습니다. 유리, 구리, 알루미늄, 세라믹, 합성 수지의 잔재가 한데 눌려 지구는 한 시절의 광물을 스스로 만들어 깊숙이 저장했습니다. 홍수의 해마다 강은 그 가장자리를 조금씩 깎아 새로운 퇴적층으로 옮기며 표식의 문장을 다른 페이지에도 복사해 놓았습니다. 바다는 이 기록을 더 넓게 펼쳤습니다. 하구와 연안의 고요한 분지에는 연간층이 얇은 책장처럼 차곡차곡 쌓였고 특정 해의 폭풍과 해일은 평온한 구조를 자르듯 두꺼운 모래침을 끼워 넣었습니다. 둔탁한 회색의 사건층은 그날의 소리를 아직 기억하는 듯 손끝에서 다른 저항을 보입니다. 그 위아래로는 도시에서 떠나온 작은 것들이 끼어 있습니다. 뼈 아닌 뼈, 가공된 셀룰로스의 미세 파편, 섬유가 퇴적물과 엉긴 얇은 막, 오래된 페인트의 무기 안료점들, 모두 흐릿해졌지만 모두 여전히 말이 됩니다. 한편 산의 비탈과 고원의 바람 그늘에는 인간이 깔아두었던 길의 직선이 지형선과 어긋난 채 오래 남았습니다. 직선 제방을 따라 쌓인 퇴적은 자연 하천의 매무새와 다른 각도를 보이고 그 위로 덮인 토양은 인공적 교란의 흔적으로 덩어리지는 구조를 보입니다. 오래된 댐의 자리에는 갑작스러운 퇴적의 외지가 더해졌다가 둥괴와 우회수로의 형성으로 또 다른 사건층을 남겼습니다. 당신은 손가락으로 그 단면의 이음새를 톡톡 두드려 봅니다. 각기 다른 시간의 리듬이 충돌하듯 맞물린 자리입니다. 이 모든 흔적은 한 시대가 스쳐갔다는 사실만을 말하지 않습니다. 생태계가 그 이후 어떻게 다시 엮였는지도 암시합니다. 쓰러진 구조물은 암초의 기질이 되어 새로운 군락을 붙잡았고 금속과 유리의 표면은 생물막과 탄산염으로 덮여 더 이상 낯설지 않은 바닥이 되었습니다. 숲에서는 인간이 옮겨놓은 몇몇 종이 현지의 종과 천천히 섞여 새로운 변이를 만들었고 토양의 미생물 군집은 낯선 탄소원을 분해하는 효소를 유산처럼 남겼습니다. 도시의 잔해는 사라진 뒤에도 풍경의 문법을 조금 바꾸어 놓고 그 바뀐 문법을 생명이 채워 넣었습니다. 당신은 한 줌의 퇴적을 손바닥에 펼칩니다. 모래알, 반짝이는 유리가루, 검은 둥근 입자, 희미한 섬유의 조각. 햇빛에 비치면 서로 다른 시대가 순간 한 화면에 겹칩니다. 바람이 불어와 손바닥의 입자들이 옅게 흘러내립니다.
당신은 조용히 그 흐름을 보고 있다가 문득 생각합니다. 이 기록을 읽을 줄 아는 존재가 있었다면 그들은 어디서 어떻게 살아왔을까? 도구와 언어를 쓰는 삶의 자취는 지층의 문장 밖 어디에 또 남아있을까? 당신은 시선을 들고 다음 풍경 속 길의 힌트를 찾기 위해 발을 때려야 합니다. 한씨는 절벽을 떠나 내륙의 완만한 구릉을 넘어섭니다. 바람은 풀과 마른 흙, 오래된 불의 그을음이 남긴 은근한 냄새를 함께 싣고 옵니다. 골짜기 바닥에서 얕은 자갈둔덕이 반복되는 지점에 이르자 당신은 발걸음을 늦춥니다. 둔덕 위에는 원과 선이 교차하는 낮은 토맥이 이어지고 그 사이사이에 다른 지역에서만 나오는 암석 조각이 규칙적으로 박혀 있습니다. 자연이 만들기 어려운 간격과 반복, 낯선 원료의 혼입, 이것은 누군가의 손이 남긴 표정일까요? 당신은 손에 쥔 유리질 규산암 조각을 빛에 비춰봅니다. 조각의 한쪽에는 둥근 충격구 퍼커션 벌브가 맺혀 있고 잔금은 조개 껍질 같은 동심원의 면을 이루며 퍼져나갑니다. 가장자리는 미세한 톱니처럼 균질하게 다듬겨 있어 섬유나 가죽 같은 재료를 자르기에 알맞았을 것입니다. 자갈바닥에는 이런 조각이 일정한 방향으로 누워있고 굳은 점토 표면에는 반복되는 무릎 높이의 긁힘이 얕게 새겨져 있습니다. 자연 침식으로 보기에는 애매한 정렬, 그러나 단정할 수 없는 증거. 당신은 메모를 남기며 숨을 고릅니다. 조금 더 안쪽. 오래전 범람이 남긴 높은 단구 위에서는 흙 속에서 소송된 점토편이 드문드문 드러납니다. 손바닥만한 파편의 표면에는 손가락 마디만한 홈이 주기적으로 눌려 있어 잡는 방향에 따라 미끄럼을 줄이는 문양 같아 보입니다. 점토편의 광물 조성은 주변의 점토와 같지만 700준 900셀시엄 사이에서 얻는 미세 구조의 변성이 남아 있습니다. 강가에서 쉽게 구할 수 있는 연료와 바람을 막아줄 간단한 구조만 있어도 가능한 소성의 흔적. 당신은 파편을 문지르다 햇볕에 데운 점토에서 나는 비릿한 흙내와 미세한 금속성 향을 맡습니다. 더 위쪽 모래독의 그늘에서는 조개더미가 낮은 마른 목골로 쌓여 있습니다. 파도와 바람이 남긴 자연더미와 달리 두께가 고르게 유지되고 모서리마다 같은 종의 패각이 반복됩니다. 몇몇 패각은 내면이 얇게 깎여 반사광이 낮은 각도에서 번쩍이도록 가공되어 있습니다. 멀리서도 보이는 표지였을까요? 패각 사이사이에서는 소나무 수지의 잔향이 납니다. 어떤 구덩이의 벽면에는 송진과 식물성 재가 섞인 얇은 코팅이 남아있어 저장 구덩이를 방충하기 위해 바른 흔적으로 보입니다. 안구 가장자리의 잔디층 아래에서는 붉게 그을린 얇은 재층이 주기적으로 나타납니다. 식물 규소체 파이톨리스 콰이어리스, 여기업 식물이 풍부한 시기에 반복적으로 불이 지나갔음을 말해줍니다. 그 위로 겹친 뼈 조각은 열에 의해 변색되어 있고 일부는 가장자리가 균질하게 깨져 골수에 접근한 흔적을 보입니다. 주변 토양의 인농도가 비정상적으로 높은 구간은 음식물과 재, 배설물이 오래 축적되며 만드는 패턴을 닮았습니다. 탄 냄새와 젖은 흙, 칼슘 분진의 분칠 같은 촉감이 함께 스칩니다. 징후는 물가에서 더 분명해집니다. 얕은 물을 따라 반달 모양의 구덩이가 등 간격으로 파여 있고 그 위로는 막대가 지나간 듯 일정한 폭의 홈이 진흙에 겹겹이 새겨져 있습니다. 물고기가 산란을 위해 오르는 시기에 맞추어 설치했을 유도 울타리 혹은
함정일 가능성. 구덩이 주변의 흔적은 해마다 비슷한 자리에서 반복되어 한 겹, 또 한 겹, 퇴적 속으로 내려앉았습니다. 당신은 손끝으로 그 가장자리를 어루만집니다. 미끄럽고 차갑고 얕은 유기물 냄새가 손에 남습니다. 이 모든 것을 하나로 엮으면 그림은 조심스레 윤곽을 드러냅니다. 도구와 불, 신호와 저장. 그러나 거대한 기념비나 영속적 건축은 없습니다. 흔적은 물가와 숲의 경계, 계절적으로 변하는 길목에 가볍게 얹혔다가 계절과 함께 지워집니다. 생조대 방식이 지역 생태와 충첨하게 얽혀 있기에 그들은 환경을 크게 바꾸기보다 리듬을 읽고 맞추는 쪽을 선택했을 것입니다. 당신은 그 선택의 조용한 미학을 떠올립니다. 스스로를 크게 남기지 않음으로써 오래 남는 방식. 그렇다면 누가였을까요? 현생 인류의 먼 후손일 수도, 다른 계통의 지적 생명일 수도 있습니다. 까마귀와 앵무류, 고래와 문어는 이미 오늘의 세계에서 복잡한 도구 사용과 사회적 학습을 보여주었습니다. 1천만 년이라는 시간은 충분히 익힌, 그러나 지나치지 않은 진화의 무대입니다. 다만 당신이 지금 읽는 것은 가능한 문법일 뿐 특정한 주어는 아닙니다. 우리는 현장에서 이유와 결과를 한꺼번에 붙잡을 수 없고 퇴적과 풍화는 언제나 문장을 일부 지워버립니다. 당신은 다시 하늘을 한번 올려다봅니다. 바람이 바뀌고 촉촉한 냄새가 낮게 깔립니다. 멀리서 낮고 길게 이어지는 울림이 지면을 타고 가슴뼈로 스며듭니다. 물의 큰 몸집이 이동하는 소리. 대륙을 가로지르는 강이 가까워졌습니다. 그 강의 호흡은 계절과 별의 리듬을 한데 묶어 땅의 지도를 다시 그릴 것입니다. 당신은 발을 돌려 그 너른 흐름의 첫 구비를 향해 천천히 내려가기 시작합니다. 당신은 평원 끝에서 갑자기 열리는 거대한 물의 몸집을 마주합니다. 강은 하늘의 색을 한 겹 입은 채 대륙을 가로지르며 넓고 느린 S자를 그립니다. 물가에 서면 공기는 한 톤 서늘해지고 코끝에는 젖은 점토의 단내와 갓 벗겨낸 암석에서 우러나는 광물성 향이 스밉니다. 발밑 모래는 미세한 진동으로 규칙을 만들고 발목을 스쳐하는 물결은 낮고 넓은 박자로 몸의 균형을 바꿔놓습니다. 당신은 귀를 기울입니다. 바닥자갈이 서로 부딪히는 딸각거림, 수면을 미끄러지는 바람의 실핏줄 같은 속삭임, 멀리 여울에서 솟는 흰 거품의 얕은 포효가 겹겹이 들립니다. 이 강의 기원은 높아진 고원 가장자리입니다. 판의 미세한 윤기와 장마의 재배치가 물길을 새로 그리면서 옛 하천은 경사와 기반함의 성질에 따라 갈라지거나 붙잡혔습니다. 어떤 지류는 더 높은 분수계에 갇혀 근원이 바뀌었고 하곡포획, 다른 지류는 늙은 능선을 뚫어 선행하천처럼 협곡을 깊게 새겼습니다. 절벽면에는 니크포인트, 단단한 층이 만든 작은 단가 연속적으로 남아있어 물이 그 계단을 하나씩 깎아내리며 후퇴해온 시간을 보여줍니다. 당신이 손바닥을 바위벽에 대면 낮 동안 데웠던 열이 얇게 가라앉고 미세한 물무늬가 손등으로 피어오릅니다. 계절이 바뀌면 강의 음색도 바뀝니다. 눈 녹임과 고원의 장맛비가 겹치는 시기에는
갈색의 탁수가 폭넓은 선으로 흐르며 수면 위로는 젖은 나무 껍질과 풀뿌리의 냄새가 짙어집니다. 건기에는 물길이 본류로 모여 수로가 좁아지고 모래톱은 햇볕에 말라 석영 알갱이에 하얀 번짐을 드러냅니다. 당신은 손을 담가 온도층을 더듬습니다. 햇빛이 데운 표층의 미지근함 아래로 샘물 같은 차가움이 비늘처럼 겹쳐 있습니다. 그 경계는 때로 물고기떼의 등지느러미가 그리는 얇은 선으로 드러납니다. 강은 스스로 둑을 쌓고 스스로 길을 바꿉니다. 홍수때 넘쳐 흐른 미세 입자는 제방 가까이에 먼저 가라앉아 자연 제방을 만들고 평상시 물길은 그 둑을 따라 높고 느린 곡선을 그립니다. 그러나 어느 해, 어느 순간에는 둑이 허물어져 물길이 옆으로 어벌전, 돌연 전환을 일으킵니다. 한밤중 낮은 울림과 함께 물의 잉크가 새 페이지로 번지듯 새로운 주수로가 형성되고 옛 수로는 흔적 호수, 옥스보로 남습니다. 그 호수 위로는 아침마다 갈대꽃의 가루가 얇게 눈처럼 쌓였다가 햇볕에 금세 사라집니다. 검남원은 강의 손바닥입니다. 미세한 시트가 깔린 논 같은 평면. 거기에 메기 냄새와 이끼 향이 섞인 습한 공기. 발바닥으로 느껴지는 스펀지 같은 탄성. 땅은 걸음마다 천천히 내려앉았다가 올라옵니다. 강이 남긴 퇴적층을 잘라보면 연한 회색과 누런 갈색의 여린 띠가 연간층처럼 겹겹이 앉아있고 특정 해에는 거친 모래의 굵은 줄이 쐐기처럼 비집고 들어와 있습니다. 그것은 폭풍의 해 혹은 상류 산사태가 보낸 편지입니다. 희귀 금속의 농도가 아주 약간 높아지는 가는 피크. 도시의 먼 과거가 바람과 물에 실려왔던 표식도 여전히 미세한 문장으로 읽힙니다. 질과 합쳐지는 곳에서는 물의 냄새와 색이 눈에 띄게 달라집니다. 철분이 많은 물은 붉은 태를, 석회가 많은 물은 우윳빛 탁함을 띠고 들어와 함유점 아래에서 몇 킬로미터를 나란히 흐르다 서서히 섞입니다. 모래톱 가장자리에는 소용돌이가 만든 소리 없는 우물이 있어 자갈과 조약돌이 하나씩 툭하고 들렸다 내려앉는 손맛 같은 청각이 전해집니다. 당신이 그 곁을 지나면 발목을 감싸던 물의 방향이 순간적으로 뒤집히며 작은 회전을 남깁니다. 생명은 이 느린 공사에 맞춰 리듬을 배웁니다. 물새들은 홍수 뒤 얕아진 뒤늦은 수로를 따라 먹이를 찾고 양서류는 옥스보우의 따뜻한 가장자리에서 알을 붙입니다. 강바닥의 모래 속에는 미세한 남세균 군락이 얇은 막을 만들어 침식을 늦추고 가뭄 동안 드러난 진흙 위로는 갈대의 뿌리줄기가 그물을 짭니다. 밤이면 은빛 비늘의 작은 물대가 얕은 여울을 넘어 이동하고 이따금 깊은 소용돌이에서 낮고 둔탁한 울림, 큰 포식자의 몸이 물을 가르는 소리, 이 가슴뼈로 전해집니다. 하류로 내려갈수록 강은 가지를 수없이 나누어 삼각주의 그물을 펼칩니다. 조석의 시간표와 홍수의 성향에 따라 삼각주의 설계자는 해마다 변합니다. 한 지맥이 흙을 많이 내려보내면 그쪽 가지가 전진하고 다른 가지는 힘을 잃어 습지로 가라앉습니다. 염습지의 흙에서는 유기물의 달큰한 냄새와 염기가 함께 올라오고 염생식물의 이 끝에서는 미세한 소금 결정이 햇빛을 받아 번뜩입니다. 바다와 강이 주고받는 공진이 조금 약해진 오늘의 세계에서도
삼각주는 여전히 누구의 손도 빌리지 않고 자기 지도를 고쳤습니다. 강은 대륙을 가르치고 대륙은 강을 가르칩니다. 윤기가 조금 더해지면 낙차가 커져 여울의 음정이 바뀌고 평탄화가 진행되면 곡선의 반경이 넓어져 물의 문장이 차분해집니다. 당신은 물가의 단단한 점토 단해에서 벗겨진 조각을 문지르며 이 느린 공사가 다음 풍경과 어디서 만나는지 떠올립니다. 남서쪽 하늘, 옅은 연무 뒤로 낮고 긴 산줄기가 이어집니다. 그 허리에서 간헐적으로 솟는 수증기 기둥, 불의 산맥이 물의 지도를 어떻게 다시 쓰는지 이제 그 현장으로 가보려 합니다. 당신은 낮고 긴 산줄기의 허리에 닿습니다. 바람은 차갑지만 발밑의 암석은 은근한 온기를 품고 있습니다. 땅속에서 올라오는 열의 한숨이 갈라진 지표의 틈새마다 희미한 김을 세웁니다. 코끝에는 삶은 달걀 껍질 같은 황화수소의 냄새가 얇게 감기고 혀끝에는 화산재의 고운 가루가 모래처럼 사각거립니다. 멀리 능선의 어깨에서 흰 수증기 기둥이 솟아올랐다 사라지고 간헐천의 숨이 낮게 푹 하고 규칙을 새깁니다. 이 산맥은 판과 판이 만나는 자리에서 자라납니다. 바다 밑으로 잠겨 내려가던 해양판이 더 깊은 곳에서 물과 휘발성 성분을 잃으면 그 물질들이 멘틀 쪽을 적셔 녹는 점을 낮춥니다. 그렇게 태어난 마그마는 밀도의 차이를 타고 천천히 상승해 안산암과 데사이트 조성의 용암으로 산맥의 힘줄을 더합니다. 곳곳의 분화구 가장자리에선 황과 석고, 실리카가 하얀 깔개처럼 앉아있고 온천수의 맛에서는 칼슘과 마그네슘의 미세한 감칠맛이 남습니다. 당신이 분화구 가장자리에 뜨거운 바위를 손바닥으로 만지면 표면은 거칠지만 속에서 올라오는 맥동이 고르게 느껴집니다. 서면의 검은 모래는 자철석과 휘석, 감남석의 알갱이로 윤이 납니다. 햇빛을 한번 받으면 표면부터 빠르게 달아오르고 바람이 불면 즉시 식어 발바닥 아래 온도가 파도처럼 출렁입니다. 비가 오면 다른 얼굴이 드러납니다. 화산재가 물과 뒤엉켜 진흙홍수로 변하고 계곡을 따라 묵직한 울림을 내며 흙과 암석을 밀어내립니다. 지나간 자리는 새롭게 깎이고 메워지며 다음 비의 길을 바꿉니다. 그럼에도 시간은 이 상처를 비옥함으로 바꿉니다. 유리질제와 회질토양은 빠르게 풍화되어 칼륨과 인을 풀어내고 비가 잦은 사면에는 어김없이 억센 풀과 건목이 가장 먼저 뿌리를 박습니다. 바다를 향한 능선 끝에서는 섬들이 태어납니다. 바닷속에서 조용히 자라던 화산이 수면을 뚫을 때 물과 마그마가 만나며 수르트세이식, 분출이 일어납니다. 물기둥과 재구름이 솟구치고 고운 화산재가 바닷바람을 타고 길게 휘어져 나갑니다. 물가의 응애화는 손가락으로 문지르면 분가루처럼 부서지고 비에 젖으면 황토색 팔라고나이트로 단단해집니다. 갓 나온 섬의 해변에는 부석이 스티로폼처럼 떠밀려 오고 바다새들은 그 위에 처음의 흔적, 하얀 분필 같은 배설물의 선 그어 놓습니다. 그 선은 염분과 질소를 가져와 바람만 불어도 모래가 움직이는 벌판에 작은 초원을 먼저 틔웁니다. 분화의 성격은 장소마다 다릅니다. 점성이 큰 마그마는 돔을 세워 느리게 우는 분출을 하고 더 유동적인 마그마는 길고 얇은 용암류로 계곡을 메웁니다. 밤에 흐르는 용암의 표면은 유리처럼 검게 굳어 거북등 무늬를 만들고 아래에서는 아주 붉은 심장이 무겁게 움직입니다. 당신이 그 온기 가까이에서 손을 내밀면 뜨거운 공기가 손등에 송털을 기울여 바람 방향을 알려줍니다. 낮에는 분화구 위로 이산화황과 이산화탄소의 냄새가 줄무늬를 만들고 때때로 미세한 황살에 의해 코끝이 따끔거립니다. 대기는
이 미세한 에어로솔을 잡아 얇은 구름을 만들고 해질녘이면 햇빛이 그 입자를 통과해 길게 붉은 띠를 그립니다. 조용할 때에도 땅은 말없이 기록합니다. 용암이 물과 만난 자리에는 백의 용암의 둥근 이음새가 포개지고 용암 터널의 천장은 어느 날 툭 하고 꺼져 스카이라이트를 남깁니다. 경사진 사면에서는 용암이 식으며 수축해 다각형 기둥, 주상절리 등을 세우고 강면의 샛노란 환결정이 틈바람에 흔들립니다. 오래된 분화구 바닥에는 호수가 생겨 실리카가 만든 얕은 하얀 계단, 실리카 신터 이 햇빛을 반사합니다. 얕은 수온의 층에 손을 담그면 미지근함과 뜨거움이 얇은 칼날처럼 평행하게 스쳐 지나갑니다. 이 산줄기는 머물지 않습니다. 섭입대의 기하가 바뀌면 홀은 바다 쪽 혹은 대륙 쪽으로 천천히 이동합니다. 마치 장작이 타며 자리를 옮기듯 새로운 분화구가 옛 분화구의 그늘 밖에 점선을 이어갑니다. 어떤 구간에서는 판이 찢겨 슬랩 윈도우가 열리고 그 창을 통해 멘틀의 다른 성격의 마그마가 솟아 색이 다른 암석 띠를 남깁니다. 더 멀리 판의 한가운데서는 뜨거운 기둥, 핫스폿이 시간을 직선으로 새겨 연수의 섬들을 만듭니다. 제일 오래된 섬은 바람과 파도에 달아 수중산으로 잠기고 막 태어난 섬은 비와 바다새, 햇빛과 화산재로 첫 번째 흙을 만듭니다. 생명은 여기에서도 뒤처지지 않습니다. 화물 먹고 사는 세균이 북미공 주변에 노란 카펫을 깔고 온천수의 출구에서는 규조류와 시아노박테리아가 석화된 레이스를 남깁니다. 화산재의 거친 알갱이 사이로는 선두식물의 가는 뿌리가 거미줄처럼 퍼지고 곤충과 거미가 바람에 실려와 첫 포식과 피식의 회로를 엽니다. 새들은 따뜻한 경사지에 둥지를 틀고 바다거북은 검은 모래의 온기를 등껍질로 흡수한 뒤 조용히 물로 돌아갑니다. 당신이 숨을 들이쉬면 뜨거운 황과 젖은 흙, 어린 잎의 연약한 푸른 냄새가 한 번에 들어와 가슴을 가볍게 두드립니다. 산은 바다를 바꾸고 바다는 다시 산을 깎습니다. 새로 솟은 섬은 조류를 가르고 그 뒤편에는 와류가 생겨 영양염이 모입니다. 며칠 후면 크릴과 작은 어류의 떼가 그 그늘을 따라 움직이고 더 멀리서 길을 찾는 큰 그림자가 모습을 드러냅니다. 당신은 능선 끝에서 바다를 내려다봅니다. 불의 산맥이 그려놓은 선을 따라 깊고 푸른 길이 열리고 있습니다. 그 길 너머 대양의 넓은 물기둥을 가르며 다니는 거대한 몸짓들이 당신을 기다리고 있습니다. 당신은 능선에서 내려와 대양의 가장자리, 깊은 물로 급비 꺼지는 푸른 경사면 앞에 섭니다. 발목을 감싸던 미지근한 얕은 물이 몇 걸음 만에 차갑고 무거운 감촉으로 바뀌고 소리는 다른 물질이 된 듯 낮고 길게 울립니다. 멀리서 거대한 몸이 물기둥을 가르며 지나갈 때 해수의 압력이 가슴뼈를 안쪽으로 살짝 누르고 풀어주는 파동이 느껴집니다. 코끝에는 요오두와 철의 희미한 냄새가, 혀끝에는 미세한 소금의 금속성이 남습니다. 대양에는 거인들이 새로 자리 잡았습니다. 얼음과 바람, 해류가 다시 짠 먹이기를 따라 거대한 체형의 여과자와 중형 포식자들이 서로 다른 층을 나누었습니다. 표층에서는 넓은 입을 가진 여과자들이 잔물결을 마시듯 크릴과 미세 동물 플랑크톤을 삼키고 그 아래 황운대에서는 매끈한 몸의 포식자들이 수직 이동하는 은빛 비를 따라 오르내립니다. 이 밤낮 회전은 달력처럼 정확합니다. 해가 기울면 수천억의 작은 몸들이 깊은 곳에서 떠올라오고 해가 오르면 다시 어둠으로 가라앉습니다. 당신의 종아리를 스치던 미세한 진동은 보이지 않는 군대가 지나가는 행군의 박자입니다. 거인들의 몸은 무리법칙을 닮았습니다.
오래전 수염고래의 친척들은 일부가 더 길고 가벼운 골격으로 진화해 적은 에너지로 먼 해역을 가로지르고 또 일부는 강건한 흉곽과 짧은 주름살로 고밀도 먹이때에 급습하는 짧고 굵은 전략을 택했습니다. 측선과 같은 압력 감지 기관은 더 예민해지고 귀의 해부는 낮은 주파수의 먼 대화를 더 정교하게 분리합니다. 당신이 장치의 수신을 켜자 바다 전체가 숨쉬듯 울리는 저주파의 맥이 귓속에 톡 하고 닿습니다. 따뜻고 차가운 물덩어리가 만나는 경계, 소리의 파이프, 수심이 조금 달라졌지만 여전히 대양을 가로지르는 전신선입니다. 포식자는 더 깊은 쪽에서 몸을 베렸습니다. 고래상어의 친척격인 대형 어류는 때로 여과를, 때로 기회를 노린 포획을 병행하고 중층의 날렵한 포식자들은 반짝이는 유형성 미끼, 등 쪽 발광무늬로 위장을 합니다. 눈은 크고 동공은 깊어 잔광 한 점도 놓치지 않으려는 듯합니다. 어떤 종은 눈 대신 압력 감지와 전기 감각에 더 의존해 눈이 퇴화하는 경향을 보이고 대신 턱과 아가미 주변에 젤리 같은 감각기관이 촘촘히 박혀 있습니다. 지느러미는 길게 뻗어 소용돌이를 타고 꼬리는 광폭의 매질을 한 번에 밀어내도록 넓적해졌습니다. 먹이길은 해류의 선을 따라 다시 그려졌습니다. 남북을 가르는 거대한 환류의 경계가 수도처럼 영양염을 배분하면 그 선 위로 크릴의 띠가 계절마다 전진과 후퇴를 들풀려 합니다. 당신은 수면 가까이에서 물의 색이 한 턴 어두워지는 경계를 봅니다. 그 밑에서는 미세조류의 폭죽이 막 끝났고 여과자들의 긴 그림자가 옆으로 미끄러집니다. 바람의 전단이 약해진 해에는 표층이 덜 섞여 빈 산소층이 얇게 위로 올라오고 몇몇 해역에서는 대형 여과자가 더 북쪽의 차가운 지대를 택해 긴 원을 그립니다. 회유의 달력은 더 복잡해졌지만 더 정확해졌습니다. 그 깊은 바다는 다른 문법을 씁니다. 어둠 속에서는 발광이 언어이자 깃발입니다. 포식자는 고요한 별 같은 미끼를 달아 느긋한 호기심을 부르고 피식자는 몸 전체를 번쩍이며 순간적으로 자신의 윤곽을 지워버립니다. 이 반짝임의 주파수와 패턴은 지역마다 방언처럼 다르고 같은 종이라도 군집마다 문장이 조금씩 다릅니다. 당신이 손을 들어 검은 물을 헤치면 촘촘한 플랑크톤의 발광이 손가락마다 작은 성운처럼 일어납니다. 차갑고 부드러운 빛이 손금 사이를 흘러가며 사라집니다. 바닥에서는 거대한 그림자가 느리게 움직입니다. 오래전 거대 안턱을 밀어내던 포식자의 역할을 지금은 갑옷 같은 피부와 둔중한 턱을 가진 새로운 몸집이 대신합니다. 이들은 바닥의 무척추 동물을 뒤집어 먹고 때로는 죽은 몸을 찾아 먼 지점을 연결하는 청소부가 됩니다. 특이한 산소 조건과 높은 황화수소 농도에 적응한 미생물 군락 위에서는 그 미생물을 키우는 대형 관벌레류와 갑각류가 정원을 가꿉니다. 화학 합성의 초록 없이도 돌아가는 회로가 대륙에서 멀리 떨어진 어둠 속에 조용히 펼쳐져 있습니다. 대형 포식자 사이의 추격은 드물지만 격렬합니다. 수면 가까이 잔잔한 오후였던 바다가 갑자기 침묵에 잠기고 잠수하는 큰 그림자가 물을 접어 아래로 누릅니다. 몇 초 뒤 수십 미터 아래에서 공기의 진주가 연달아 솟고 위로 튀어오른 검은 등이 햇빛에 젖은 칼처럼 번뜩입니다. 그 다음은 다시 정적. 먼 거리에서 여과자의 길고 낮은 숨이 들려올 뿐입니다. 이 드문 장면은 한동안 미세한 기포와 기름막의 냄새만 남기고 사라집니다. 그러나 바다는 결국 바람과 같은 말투를 씁니다. 산맥에서 건너온 공기의 결이 계절마다 다르게 쿠션을 만들면 파도와 표충류의 리듬이 달라지고 거인의 길도 새 페이지를 찾습니다. 당신은 수평선을 바라봅니다.
구름대가 어긋나며 만든 밝고 어두운 띠. 먼 바다를 스치는 거대한 바람의 칼집이 한눈에 들어옵니다. 다음 장면에서 그 바람의 길목을 따라 대기와 바다가 어떻게 서로를 바꾸어 놓는지 살펴보려 합니다. 당신은 바람의 길목에 섭니다. 낮게 이어진 해안 산맥과 멀리 둥글게 부푼 고원이 대기라는 보이지 않는 강을 방향지어 흘려보냅니다. 마른 들판에서는 볕에 데운 흙냄새가 가볍게 떠오르고 산 그늘을 넘은 바람은 따뜻하고 건조한 숨을 뺨에 문질러 줍니다. 얇은 갈대밭은 칼날을 비비는 듯한 사각거림을 내고 대기에 접힌 주름은 깃발처럼 길게 펄럭입니다. 먼 하늘에서 구름이 띠를 이루어 기울 때 당신은 어깨 위에서 공기의 무게가 미세하게 바뀌는 것을 느낍니다. 바람은 소리와 온도, 향과 압력으로 자신을 설명합니다. 산맥의 높이와 바다의 온도 대비가 달라지며 제트기류는 다른 선을 그립니다. 파동의 골이 깊어져 북쪽으로 크게 휘돌던 날씨의 뱀은 때로는 완만해져 배륙을 곧게 가로지르고 때로는 멈칫하며 정체, 블로킹을 만듭니다. 겨울에는 건조하고 차가운 공기가 평야 깊숙이 스며들어 얇은 결빙을 남기고 여름에는 바다에서 들여온 수증기띠가 산줄기를 넘어 안쪽 분지에 늦은 비를 뿌립니다. 당신이 손을 뻗으면 공기의 층이 칼날처럼 평행하게 지나가 손등의 솜털을 번갈아 눕힙니다. 그 층 사이로 작은 공류가 생겨 논두렁처럼 구름의 경계가 약간 물결칩니다. 계절풍의 스케줄도 다시 짜였습니다. 바다가 봄볕에 빠르게 데워지지 않는 해에는 첫 비가 주춤해지고 강의 수위는 한 박자 늦은 음정으로 올라옵니다. 반대로 여름이 길게 달아오르면 상록의 대류가 쉽게 솟아 오후마다 산허리에서 저군탑이 피어납니다. 번개가 가까워지면 공기는 금속과 흙이 섞인 철 냄새를 내고 첫 빗방울의 지우스민 향이 코끝을 차분히 적십니다. 비구름의 밑면이 낮을 때에는 하얀 우발, 이슬라 공중에서 사라지는 장면이 보이고 습도가 높은 날에는 구름 가장자리가 우유처럼 두꺼워 빛을 오래 붙잡습니다. 먼지와 소금, 꽃가루와 연기의 입자는 구름의 씨앗이 됩니다. 사막의 미세한 먼지는 고도를 타고 대양을 건너가 푸른 물의 영양분을 흩뿌리고 해안의 소금 입자는 여름 저녁의 노을을 더 길게 붉게 물듭니다. 숲에 꽃가루가 몰리는 계절이면 하늘은 한 톤 뿌옇게 흐려지고 해질녘에는 노란띠가 지평선을 따라 얇게 깔립니다. 당신이 혀끝으로 공기를 맛보면 아주 약한 쌉싸래함과 단내가 번갈아 납니다. 대기는 미세한 가루를 매개로 빛을 조각하고 그 빛은 다시 땅의 수분과 식생을 조율합니다. 퉁과 사이클론의 길도 몇 도씩 이동했습니다. 따뜻한 수온띠가 다른 계절의 다른 위도로 스며들면 소용돌이는 새 출발선을 고릅니다. 어떤 해에는 폭풍이 더 느리게 이동해 한 도시에 오래 앉아 비의 지도를 바꿉니다. 바람에 핵이 느슨해지는 날, 당신은 먼 수평선 위 기둥구름의 몸통에서 우르릉 하는 낮은 북소리를 듣습니다. 폭풍의 앞면은 해조 냄새와 젖은 나무 향을 몰고 오고 뒷면은 깨끗하게 씻긴 흙 냄새와 함께 땅을 가볍게 만집니다. 파고가 높은 밤, 해변의 공기는 소금 결정이 혀에 닿는 톡 쏘는 감각을 남깁니다. 작은 바람들도 제 역할을 되찾습니다. 낮에는 바다에서 육지로 부는 해풍이 골짜기의 뜨거운 공기를 밀어내고 밤에는 차가운 공기가 산에서 미끄러지듯 내려옵니다. 안개는 해안 숲에서 물을 모으는 숨은 광개가 되어 잎끝에서 똑똑 떨어지는 물방울로 그늘 아래의 식생을 살립니다.
도시의 남은 구조가 드문드문 서 있는 평야에서는 콘크리트와 진흙의 연용량 차이가 미세한 소용돌이를 만들고 그 경계에 가늘고 똑바른 먼지 기늘이 잠깐 서다 사라집니다. 당신은 그 곁을 지나며 발목 주변의 온도가 순식간에 바뀌는 것을 느낍니다. 하늘을 잇는 생명들도 길을 고칩니다. 철새는 상층 바람의 계절 평균을 따라 경유지를 옮기고 곤충들은 야간의 약한 순풍을 타고 들판을 건넙니다. 씨앗은 바람결과 맞는 깃털 각도를 찾아 평지에서는 멀리 날아가고 숲속에서는 조용히 떨어집니다. 사람의 우손이든 다른 현자든 누군가는 바람을 붙잡아 음악을 만들었습니다. 해안의 절벽 틈에는 조개 껍질과 가이대, 실리카 줄기를 엮어 만든 풍연이 매달려 계절별 바람의 음정을 기록합니다. 높은 고원의 오두막 지붕에는 얇은 막대들이 규칙적으로 꽂혀 바람이 지날 때마다 단정한 하모닉스를 울립니다. 당신이 귀를 기울이면 그 음이 지도처럼 계절과 위도를 알려줍니다. 남은 땅의 기억에 흔적을 남깁니다. 초원의 사구는 결을 바꾸어 다른 방향으로 등을 돌리고 나이테는 늦여름의 가뭄과 겨울 폭풍의 빈도를 얇고 진한 띠로 새깁니다. 해풍님의 가지는 한쪽으로 더 깊이 휘어 한 세대의 평균 바람을 보여줍니다. 당신은 노트를 펼쳐 냄새와 소리, 온도의 경계를 기록합니다. 길 위의 선들이 당신의 지도 위에서도 조금씩 겹치고 흩어집니다. 이 모든 선이 모이는 곳에서 이번 여정의 이야기 줄기도 하나로 모일 것입니다. 이제 당신은 깊고 긴 숨을 한 번 고르고 마지막 걸음을 준비하는 자리, 여행을 정리할 언덕의 그림자를 향해 조용히 방향을 돌립니다. 당신은 낮고 둥근 언덕의 그늘에 멈춰서서 오늘의 공기와 돌과 물의 목소리를 한 번에 들으려 합니다. 바람은 산에서 내려온 냉기를 얇게 실어 나르고 풀잎을 스치는 소리는 책장을 넘기는 종이 마찰처럼 사근거립니다. 발등을 누르는 흙의 탄성, 손바닥을 데우는 햇살, 멀리서 한 번씩 울려오는 물의 두름, 이 모든 것이 당신을 조용히 감쌉니다. 여기서 당신은 긴 여정의 시를 천천히 되감습니다. 먼저 바다의 선이 달라졌습니다. 조류와 바람, 해수면의 길고 느린 호흡이 해안선을 다시 그렸고 사라진 만과 새로 난 석호, 연결과 단절의 리본이 지도를 바꾸었습니다. 하루는 몇 분 길어졌고 달은 조금 멀어져 해협과 만의 공진이 미세하게 이동했습니다. 당신의 귀가 기억하는 파도의 박자와 몸이 기억하는 물살의 끈기가 그 변화의 크기를 말해주었습니다. 대륙은 손톱이 자라는 속도로 움직이며 얼굴을 바꾸었습니다. 접히고 갈라지고 솟는 힘이 산맥을 세웠고 그 산맥은 바람을 꺾고 비를 붙잡아 기후의 박동을 다시 만들었습니다. 고원의 가장자리에서 태어난 강은 대륙을 가로지르는 길을 내고 범람원과 삼각주를 넓혀 새로운 평야를 빚었습니다. 플루트와 리플마크로 채워진 강바닥은 물의 언어로 지나간 계절을 기록했습니다. 하늘은 다른 문장을 골랐습니다. 별자리는 흩어져 새로운 무늬를 만들고 은하수의 두께와 색조는 성간 먼지의 창문에 따라 달라졌습니다. 북쪽을 가리키는 별은 자리 바꿈을 반복했고 지구의 느린 팽이는 긴 시간의 원을 또 하나 그려 넣었습니다. 밤의 공기에는
대기광에 미세한 숨이 얇게 깔렸고 유성의 분필 자국은 순간의 기울기를 남겼습니다. 과 초원은 경계를 옮겼습니다. 큐티클이 두꺼운 잎, 안개를 모으는 가지, 뿌리를 잇는 균근의 그물, 생명은 물과 빛의 스케줄을 바꾸어가며 자신을 재배열했습니다. 홍조리와 스펀지가 세운 얕은 바다의 도시에서는 골격과 접착의 화학이 번갈아 건축가가 되었습니다. 표면의 빛과 수온의 계단은 유생의 길을 안내했고 밤마다 은빛의 작은 몸들이 물기둥을 오르내렸습니다. 한편 우리가 남긴 시대에 얇은 문장도 익었습니다. 유리가루와 산화철의 붉은 태, 미세한 구상탄소, 희귀금속의 가느다란 봉우리. 도시의 구조물은 모래와 점토에 눌려 인공 여감이 되었고 매립지는 혼합 광상으로 변해 자연의 사전에 새 표제를 만들었습니다. 그러나 그 잔해는 기질이 되어 다시 생명을 붙잡았고 미생물 군락은 낯선 탄소를 분해하는 새로운 요소를 문장 끝에 덧붙였습니다. 브리산맥에서는 마그마가 다른 시간표로 숨을 쉬었습니다. 수루트세이식 분출의 응회환, 라하르의 묵직한 울림, 밤에 굳어 거북등을 남기는 용암 표면의 유리빛, 뜨거운 바람은 황과 젖은 흙, 어린 잎의 향을 섞어보냈고 섬의 그늘 아래에서는 와류가 영양염을 모아 먹이기를 끌어들였습니다. 깊은 바다에서는 여과자와 포식자가 서로 다른 층을 나누었으며 낮은 울림과 생물 발광의 신호로 거리를 재었습니다. 바람의 길목에 서면 공기의 얇은 칼날들이 겹쳐 지나가며 계절을 노래했습니다. 제트기류의 물결과 계절풍의 스케줄, 먼지와 소금으로 새겨진 하늘의 색채. 이 모든 것이 숲의 개화와 강의 수위, 해변의 파고를 다시 맞췄습니다. 높새바람이 들판을 지날 때 흙매와 꽃가루의 단내가 교차했고 첫 빗방울의 지오스민이 당신의 기억을 조용히 흔들었습니다. 그리고 누가 이 풍경을 읽고 있었는지에 대한 징후도 보았습니다. 규산암의 조각면, 폐각의 표지, 저장 구덩이의 송진 코팅, 물가의 반달 모양 함정, 거대한 기념비 없이도 이어지는 생활의 문법이 생태의 리듬에 기대어 얕고 넓게 남아 있었습니다. 오래 남는 것은 때로 크게 남기지 않는 태도라는 것을 이 풍경이 가르쳐 주었습니다. 문득 당신은 손가방에서 얇은 시편 상자를 꺼냅니다. 강기슭의 실트, 암초에서 뽀근 코어, 화산재의 유리질 조각, 숲의 표토. 크면을 가볍게 긁으면 알갱이 크기가 소리로 드러나고 냄새는 그 땅의 호흡을 들려줍니다. 실트는 물비린내와 점토의 비릿함을, 코어는 조류와 석회의 단내를, 유리질제는 건조한 모래 소리를, 표토는 젖은 나무 껍질과 지오스민의 향을 냅니다. 당신은 각 시편에 라벨을 붙이고 장치의 시간 오프셋과 좌표를 기록합니다. 장치는 또 다른 숫자들을 보여줍니다. 하루가 세기마다 1000분의 몇 초 늘어난 기록, 달의 미세한 후퇴, 제트 기류의 이동, 일사량의 계절차. 숫자는 냄새와 소리, 감촉으로 배운 것들을 다른 언어로 반복합니다. 그래프의 얇은 선과 오늘의 체감이 서로를 지지하고 있음을, 두 문장이 같은 이야기를 하고 있음을 확인합니다. 마지막으로 당신은 신발 밑창의 모래를 털어봅니다. 검은 화산성 사립, 회백색 석영, 바다풀 섬유, 범라몬의 갈색 가루가 얇은 부채처럼 흩어집니다. 이 곤충 날개 같은 부채가 오늘 당신이 지난 길의 축약본입니다. 당신은 그것이 바람에 사라지는 것을 잠시 바라보고 코끝에 남은 소금기와 수액의 단내를 마지막으로 천천히 들이마십니다. 이제 당신은 언덕의 정상으로 몇 걸음 오릅니다. 바람은
가볍게 옷자락을 들어 올리고 하늘은 늦은 오후의 색으로 천천히 기웁니다. 손목의 장치에서 낮고 은은한 윙 하는 소리가 다시 깨어나고 투명한 막 뒤로 돌아갈 길이 얇은 선으로 그려집니다. 당신은 숨을 들이쉬고 오늘의 냄새와 빛과 소리를 마음속에 조용히 접어넣습니다. 이번 여행에서 배운 느린 법칙들을 다시 우리 세계의 시간에 포개어 보기 위해서입니다. 이제 발끝을 돌려 문 앞에 섭니다. 다음 페이지는 우리가 함께 이 길을 정리하는 자리에서 펼쳐질 것입니다. 오늘 밤 우리는 바다와 산, 바람과 별, 흙과 불의 느린 법칙을 함께 더듬었습니다. 당신의 손끝과 코끝에 남은 감각을 조용히 접어 마음속 서랍에 넣어 두세요. 이제 몸을 가볍게 놓아도 좋습니다. 그리고 당신이 잠에 드는 동안 우리의 세계 이야기는 꿈속에서도 계속 이어집니다.